ผงสุวรรณที่รัก พักนี้นี่พี่ว่าหน้าตาของเธอนี่ซูดซีดหม่นหมองยังไงนะ หรือว่าเธอมีเรื่องเดือดเนื้อร้อนใจยังไงก็ได้โปรดบอกพี่มาได้เลยนะจ๊ะ หงสุวรรณ หม่อมฉันกลุ้มเรื่องลูกเพคะ กลุ้มเรื่องลูก ทำไมอ่ะ ลูกเขาทำไม ก็พระองค์คิดไหมล่ะเพคะว่า 5 ปีกว่าแล้วนะเพคะ ลูกทิพาของเราเสด็จออกจากราชวังไป ไม่มีวี่แววที่ว่าจะกลับคืนมาแต่โดยใด ให้ชายแม่คนไหนนั่งยิ้มอยู่ล่ะคะ เธออย่ากังวลไปเลยนะในเรื่องนี้ บางทีทิพากรลูกชายของเราก็อาจจะศึกษาเล่าเรียนไม่จบกระมัง เรียนจบเขาก็กลับมาเองแหละนะ เธออย่ากังวลใจไปเลยในเรื่องนี้ แต่ว่าหม่อมฉันยังมีเรื่องอีกเรื่องหนึ่งที่กลุ้มใจอยู่ในขณะนี้ เรื่องอะไรอ่ะ ก็เรื่องเครื่องราชบรรณากรของกษัตริย์เม็งรายแห่งนครเชียงคำไงล่ะคะ อ๋อ เครื่องราชบรรณากรของกษัตริย์เม็งรายนั่นเองเหรอ เพคะ เธอไม่น่ากลุ้มใจเลยนะหงสุวรรณ เรื่องนี้มันเป็นเรื่องปกติของเราอยู่แล้ว แต่ว่าพระองค์สังเกตไหมล่ะเพคะว่าในปีก่อนๆ นั้น องค์กษัตริย์เม็งรายท่านได้ส่งเครื่องราชบรรณากรมาเป็นเสื้อผ้าแพรถักแก้วแหวนเงินทองอะไรเหล่านี้ แต่ว่าทำไมปีนี้พระองค์ถึงได้ส่งธิดาสาวแก้วกาหลงมาให้เรา เธอนี่ไม่น่าโง่เลยนะหงสุวรรณ พระองค์ตรัสอย่างนี้หมายความว่าไงนะเพคะ ก็เธออย่าลืมที่ว่ากษัตริย์เม็งรายเนี่ยพระองค์เป็นกษัตริย์ที่ชาญฉลาด และการที่ส่งธิดาสาวแก้วกาหลงมาให้เราในครั้งนี้ พระองค์มีจุดมุ่งหมายเพียงเพื่อว่าให้เรานี่จัดการราชาภิเษกระหว่างทิพากรกับแก้วกาหลงเท่านั้นเองล่ะ เมื่อจัดการแต่งงานกันเรียบร้อยแล้ว เป็นทองแผ่นเดียวกันแล้ว ก็น่าจะได้เลิกล้มจากการเป็นขี้ข้าเท่านั้นเองแหละ ก็แสดงว่าพระองค์คงไปตบปากรับคำกับเขาแล้วสินะ ไม่ เราไม่ได้ตบปากรับคำอะไรกับเขาหรอก เพียงแค่ว่าพูดเล่นๆ ลอยๆ กันในโรงเหล้า ฮะ เรื่องอย่างนี้เหรอเพคะ พูดเล่นๆ ลอยๆ กันในโรงเหล้า แล้วพระองค์ไปเห็นดีเห็นงามกับเขายังไง คือแบบนี้นะพระนาง เราไม่ได้เห็นดีเห็นงามอะไรกับเขาหรอก เพียงแค่ว่าถ้าว่าเรามีลูกสะใภ้โดยไม่ต้องออกเงินออกเบี้ยมันก็ดีสินะ ของบูดของเสียใครๆ ก็แดกฟรีค่ะ ของดีๆ มันจำเป็นต้องซื้อ ของบูดแล้ว ของเน่าแล้วไม่มีใครเขากินกันแล้วก็ส่งมาให้เราอะ พูดเล่นๆ ลอยๆ กันในโรงเหล้า พระองค์นี่หม่อมฉันรู้ คงดื่มเหล้าเข้าไปอีกสินะ พระองค์ดื่มเหล้าทีไรนี่พระองค์ต้องตกเป็นทาสเหล้า ดื่มเหล้าทุกทีเสียชื่อทุกที ดีแล้วถ้าลูกทิพากลับมาไม่ยอมแต่งงานกับแก้วกาหลงอะ แล้วคนเมาว่าไงอะ เสียชื่อไหมเพคะ เสียเกียรติไหม คือลูกกลับมาลูกก็ต้องแต่งงานนะ คือว่าลูกที่ดีนี่ย่อมอยู่ในโอวาทของพ่อแม่ ถูกต้องเพคะ ลูกที่ดีย่อมอยู่ในโอวาทของพ่อแม่ แต่ว่าพระองค์อย่าลืมนะเพคะว่าสมัยนี้มันสมัยไหนกันแล้ว ประชาธิปไตยกันแล้วค่ะ ไม่ใช่สมัยคลุมถุงชนกันแล้ว แต่ว่าทิพามันก็ลูกเราน่ะนะ ลูกท่านคนเดียวเหรอ ไม่ ลูกเราก็หมายถึงว่าเธอกับฉันนี่ร่วมกันมีลูก แล้วพระองค์คิดไหมล่ะเพคะว่าการมีท้องบนคนคนหนึ่งนี่ใครได้รับภาระมากกว่าใครระหว่างพ่อกับแม่ แม่ต้องหอบท้องหอบไส้ แม่อดตาหลับ แม่ขับตานอน แม่อาบน้ำร้อนประคบก้อนเส้า แล้วพ่อล่ะ พ่อทำอะไรกับเขาบ้างฮะ แล้วพ่อแทบเป็นลมไปกี่ครั้งอะ เธออย่าลืมนะ บางทีต้องเอายาลมเข้ามาช่วยอะนะ ไม่ใช่มันมีกันง่ายๆ อะ การมีลูกนี่ ก็ไม่มีใครไปขอร้องทันทีนี่ ขอร้องหรือไม่ขอร้อง ปลุกดึกๆ ดื่นๆ มันก็ขอร้องนั่นแหละ ไม่รู้ล่ะ ถ้าพระองค์ยังไม่เลิกล้มความตั้งใจที่จะให้ลูกทิพาแต่งงานกับแก้วกาหลงแล้วก็ หม่อมฉันยืนยันกับพระองค์เด็ดขาดว่า หม่อมฉันกับพระองค์นี่เลิกกันเด็ดขาด เลิกกันแน่นอน และหม่อมฉันจะไม่มาเหยียบราชวังหลังนี้อีกต่อไป เออ นี่อำมาตย์ ขอเดชะพระยาไม่พ้นเกล้า พระองค์จะมีกระแสรับสั่งอย่างไรเล่า ก็ได้โปรดรับสั่งมาด้วยเกล้าเดี๋ยวนี้พระเจ้าค่ะ มึงเห็นไหมอะ กูเมียชวนเลิกแล้วเมื่อตะกี้อะ เห็นแล้วพระเจ้าค่ะ ทำยังไงอะ ไปซ่อง บ้า เดี๋ยวนี้ก็มีที่อบนวดที่อะไรร้านเยาว์พระเจ้าค่ะ หม่อมฉันไปมาแล้ว แฟนลูกคู่หนังก็อยู่แถวๆ นั้นเยอะแยะพระเจ้าค่ะ ระดับนี้แล้ว เราเป็นเจ้าเมืองแม่ม่ายไม่เกรียมเลย เราหาได้มั่งแหละ ระดับเจ้าเมืองจะไปวิ่งเล่นว่าวอะ มันไม่มีหรอก แกไปจัดการประกาศโฆษณาเรียบร้อย ว่าองค์เจ้าฟ้าทิพากรอยู่ที่ไหนให้เสด็จกลับมาสู่ราชวังโดยด่วน องค์สมเด็จพระบิดามีเรื่องจะปรึกษาด้วย ขอเดชะพระยาไม่พ้นเกล้า เกล้าขอกราบลาไปตามพระกระแสรับสั่งให้เรียบร้อยพระเจ้าค่ะ ไปเถอะ ถวายบังคมลาพระเจ้าค่ะ นวัดวาของท่านอาจารย์ เจ้าฟ้าทิพากรภายหลังจากการลาสมเด็จชนกชนนีมาแล้ว ก็มาศึกษากับพระครูทิศาปาโมกข์ เป็นธรรมดาอยู่เองแหละครับ สตรีคือศัตรูของการเรียน พระองค์ได้ชอบพอกับซ่อนกลิ่นซึ่งเป็นลูกศิษย์วัดของหลวงพ่อ ภายหลังจากการศึกษาวิชาเรียบร้อยแล้ว พระองค์เห็นดีเห็นงาม ที่จะรับสาวซ่อนกลิ่นซึ่งเป็นลูกศิษย์วัดเนี่ย ไว้เป็นพระชายาของพระองค์ และอีกประการหนึ่งก็คือ ท่านอาจารย์ก็เห็นดีเห็นงามอีกองค์ด้วย ก็เลยให้แต่งงานจัดพิธีเล็กๆ ขึ้นในวัด และสร้างเรือนหอ เรียกว่าศาลาลูกนอก วันนี้ทิพากรซ่อนกลิ่นพร้อมด้วยหนูนุ้ยและเท่งมาปรึกษาหารือกัน จะปรึกษาด้วยเนื้อความใด พี่น้องติดตามหาความเข้าใจมาในสาระนิยายน้ำใจลูกครับ กลิ่นจ๊ะ ครับพี่ พี่บอกเธอเสมอใช่ไหมว่า ในโลกนี้ไม่มีสตรีใดแล้วที่จะทำให้พี่รักได้เท่ากับซ่อนกลิ่นเมียรักของพี่ เกิดมาชาตินี้พี่ขอให้สัตย์ปฏิญาณกับเธอว่าพี่จะไม่ขอรักใครเท่ากับซ่อนกลิ่นเมียรักของพี่คนนี้คนเดียวอะนะ แต่ว่าน้องหวั่นวิตกเพคะ หวั่นวิตกอะไรจ๊ะ น้องหวั่นวิตกว่าสักวันหนึ่ง พี่อาจจะเข้าไปในรั้วในวังและพี่ลืมลูกลืมเมียของพี่เสีย ไม่มีอะซ่อนกลิ่น มันจะไม่มีวันนั้นเด็ดขาด พี่บอกเธอเสมอใช่ไหมว่า ตราบใดที่พระอาทิตย์ไม่ลืมวัน พระจันทร์ไม่ลืมคืน ทิพาคนนี้จะไม่ลืมซ่อนกลิ่นเมียรัก ตราบใดที่พระอาทิตย์ท่านยังโคจรให้แสงสว่างในยามกลางวัน พระจันทร์ท่านยังโคจรให้แสงสว่างในยามกลางคืน พี่จะขอรักน้องคนเดียว น้องขอบคุณค่ะพี่ งั้นแหละคุณเท่งเออ คุณแลด่า จีอาผัวเมียโขไหนที่รักกันดื่มด่ำเหมือนผัวเมียโขนี้นี่ กูว่าไม่มีแล้วแหละ จีอาผัวเมียโขไหนที่ก็จัดจ้าในความรัก รักกันอย่างจริงจัง รักกันอย่างจริงใจ มีการเสียสละ มีแต่ให้กับให้ กูว่าไม่มีแล้วแหละ และก็รักกันคู่นี้รักกันจัง อันมึงแลน้องทิพากรนั้นที่ลดพระเกียรติมาแต่งงานกับน้องซ่อนกลิ่นนั้นเพราะอะไร เพราะความรัก น้องซ่อนกลิ่นเป็นแค่ลูกศิษย์วัดคนธรรมดานี่ พระองค์ยังลดเกียรติมาได้ มึงแลเพราะอะไร เพราะเขาไม่เบลอกัน ไม่ใช่ไอ้เปรตเอ้ย ที่น้องทิพากรลดเกียรติมารักกันได้อัน ก็เพราะว่าเขารักกันจริง รักแท้ ถึงอยู่ไกลปานไหนมันก็ต้องหาพบกันสักวัน อันมึงคิดปานนั้น ใช่ ถึงแลน้องซ่อนกลิ่นนั้น ระเบียบสตรีทุกระเบียบนิ้ว ไม่มีคำว่าผิดพลาดพลั้งเผลอ กิจของสตรีไม่มีคำว่าอีขาดตกบกพร่องตรงไหน ผัวจีกิน ผัวจีเดิน ผัวจีนั่ง ผัวจีนอน ผัวจีออกจากบ้าน เพื่อนผัวจีมาบ้าน โอ๊ย จีปะทะ ผิดกับเมียเรากลั่น เมียกูไม่ได้ตะกี้เล็บน้องซ่อนกลิ่น อันแลวันก่อนน้องซ่อนกลิ่น น้องทิพากรออกไปข้างนอก รอบมาถึงก็ทำกับข้าวไว้เสร็จแล้วแหละ มาถึงก็เจิญเลย เจิญไอ้ผัวไปอาบน้ำแล้วมากินข้าว ระหว่างที่ผัวอาบน้ำตรงนั้นก็ตักข้าวได้จาน ตักแกงได้ถ้วย ตักน้ำได้จอก แล้วก็เจิญเลย พี่คะ มาเหนื่อยๆ อาบน้ำก่อนสิคะ แล้วมารับประทานอาหาร น้องดับเช่ไว้เรียบร้อยแล้ว ว้า มาถึงก็กินแล้ว เพราะว่าผัวกินตรงนั้นก็กว้าวแหล่แล้ว แมงวันตอมที่จานข้าวก็มาปัดออกให้ ทอดปลากางเติบๆ ก็กางออกให้ ผิดกับเมียเรากลั่น แล้วเมียมึงปันปลือ เมียกูก็เจิญกัน เนี่ยมันเจิญปลือเมียมึงที่ผิดกับเมียเพื่อนก็เจิญแล้วกูไปเที่ยว รอบมาถึงดับเตะไปเหมือนนั้นแหละ แดกข้าวไหมเออ มึงแลเมียกูผิดกันไหมจริง ว่าแล้วกินกับไรอะน้อง เคยจี อ่านไม่จำ ได้ไหม แดกอีแดกดี เคยจีกับแดกไม่ได้เปรตเออ อันเมียมึง เออ มึงแลผิดกันกลั่น แล้วพอกลางคืนแล้วพอผัวอีนอนนึกอะ ดับเตะไว้ให้ผัวแล้วผัวกินข้าวเสร็จนอนแล้วตัวตัดสักเดียวก็เข้าไปในห้องไปหายไป ออกมาถึงคุณพี่ขา รับประทานอาหารเสร็จแล้ว สูบบุหรี่เสร็จแล้ว ดูโทรทัศน์เสร็จแล้ว ดูข่าวเสร็จแล้ว ก็เชิญมาพักผ่อนนะคะ น้องดับเท่เรียบร้อยแล้ว อันเมียเพื่อนเขา เออ เมียกูเจิญ น้ำเจิญปลือ นอนไหมเออ นั่งตามไขว้เปรตอยู่วันนะ หญิงเขาอีตัดหม้ออยู่วัน มึงแล มึงแล ผิดกันไหม ว่าแล้วนอนเนย ดังไกว่ะ แลกูมันไกกูต่อยนะ เอาน้องซ่อนกลิ่นครับ ค่ะพี่เท่ง วันนี้นี่พี่เท่งจะ ถ้าว่าพี่เท่งเนี่ย มียศมีตำแหน่งอะไรนี่ พี่เท่งจะขอมอบเป็นโล่ หรือเป็นรางวัลให้น้องซ่อนกลิ่น เป็นโล่อะไรล่ะคะ คือเมียดีเด่นแม่ดีเด่นนี่ครับ นี่ใกล้ถึงวันแม่แล้วเรา ต่อเช้าก็วันแม่ พี่เท่งจะขอมอบรางวัลแม่ดีเด่นให้กับน้องซ่อนกลิ่น ทำไมล่ะคะเท่ง คือพี่เท่งนี่ถือว่าน้องซ่อนกลิ่นนี่เป็นคนจน เป็นลูกศิษย์วัด อันนี้ซ่อนกลิ่นรู้ค่ะ เติบโตมาจากข้าวก้นหม้อของหลวงพ่อ ครับ ทีนี้ถ้าพี่เท่งนี่มียศมีตำแหน่ง มียศศักดิ์อะไรนี่จะขอมอบโล่ คือแม่ดีเด่น เป็นยอดอายิโนโมโตะ กูแรงไม่โตกปานอื่น คือพี่เท่งถือว่าน้องซ่อนกลิ่นนี่เป็นคนจน แต่จนอยู่บนความร่ำรวย อะไรนะคะพี่เท่ง คือน้องซ่อนกลิ่นนี่จน จนจริงอะ แต่จนอยู่บนความร่ำรวย มันหมายความว่าไงอะนุ้ย จนอยู่บนความร่ำรวย ฟังแล้วงงไหม หมายความว่าไงอะนุ้ย หมายความว่าไอ้เจงผู้ติดหมูมาโลเหลือแล้วเล่า ฉันอยู่บนความร่ำรวย กูพูดไม่ผิด แล้วพูดไม่ผิดหรือ ผิดแล้วต้องยอมรับเจงเออ ฉันอยู่บนความร่ำรวยมันผิด กูพูดไม่ผิด นี่มึงแลน้องซ่อนกลิ่นนี่ แกจนไหม ไอ้จนนั่นจนเนี่ยกูยอมรับ แต่ว่าอยู่บนความร่ำรวยอันมึนแปดด้านนี่จริง ว่าปันนี้เออหนูหนุ่ย ไหนๆ ก็มาแล้ววันนี้แลงแล้วมาร่วมแสดงความยินดีกับครูต้อย เราลองโต้วาทีกันเลย กูว่ากูพูดไม่ผิด จนอยู่บนความร่ำรวย น้องซ่อนกลิ่นนี่จริง กูรู้จักเล็กเด็กๆ นู่นน้องซ่อนกลิ่น มันนี่จนปรือ จนอยู่บนความร่ำรวย ใช่ครับ ผมก็งงครับพี่เท่ง นี่คนหนึ่งเล่าอะ จริง ผมแหลงจริงครับ ว่าจนอยู่บนความร่ำรวย เพราะว่ารอรองแลจักบวงเงิน เด็กมันลูบน้ำขึ้นแล้ว ปะ มึงอย่าตอดเกือกเหยียบเบื้องกรวด แม่เอ้ย เบื้องกรวดมึงอะเบื้องกรวดพลาสติก ยิงเอาเข้าออกไอ้เปรตเออ หนูน้อยมาคุยตรงนี้ มาคุยกันให้รู้เรื่อง ใช้เหตุผลนะคะ อย่าใช้อารมณ์กัน นี่มันจนอยู่ปรือจัง จนบนความร่ำรวยนี่กูมันไม่เข้าใจเลย กูมืดแปดด้าน ปันนี้ไอ้หนูหนุ่ย กูอีถามมึงจะคิดว่า คนรวยกับคนจนนี่เราเอาอะไรมาเป็นของวัด หึ คนจนกับคนรวยเอาอะไรมาเป็นของวัด ถูก มึงเอาอะไรมาเป็นตัววัด คนจนกับคนรวย มึงเอาอะไรมาเป็นของวัด โปน แหม แล้วบ่โปนของวัดเป้ ใครไหว้บ้านมั่ง อะไรล่ะคะพี่นุ้ย แกล้งหยอกไอ้มวยโมโหนี่ ทรัพย์นี่เป็นตัวบอกฐานะ ตัวบ่งชี้ว่าคนเรานี่จะรวยหรือจะจนนี่ ก็ทรัพย์มาเป็นของวัด ใช่ แล้วมึงรู้ไหมว่าทรัพย์นี่มีกี่ประเภท ไอ้ยา แล้วถึงมึงรู้ไหมเจงว่าทรัพย์นี่เขาแบ่งไว้เป็นกี่ประเภท อันที่มึงถามกูอัน ทรัพย์มันเขาเอาทรัพย์ทางโลกหรือว่าทรัพย์ทางธรรม วะ ในทรัพย์ทางโลกมีอะไรมั่ง ทรัพย์ทางโลกกันมีสองประเภท เรียกว่าอสังหาริมทรัพย์ แอนทรัพย์ทางโลก ประเภทที่หนึ่งก็เรียกอสังหาริมทรัพย์ คือทรัพย์ที่เคลื่อนที่ได้ อยู่ภายนอกร่างกายทั้งหมดก็เรียกว่าอสังหาริมทรัพย์ แหวน อสังหาริมทรัพย์ รถยนต์ แอนก็อสังหาริมทรัพย์ รองเท้า อสังหาริมทรัพย์ ของที่อยู่ภายนอกร่างกายทั้งหมด โอ้ ปานนั้น เออ ได้ตายแล้วไปแกล้งมาแกล้งกับกู แล้วถึงประเภทที่สอง ไอ้อันก็เรียกว่าอสังหาริมทรัพย์ เช่นที่ดิน ที่ดินมึงเนี่ย อยู่ตรงไหน อยู่ตรงนั้น ไม่มีใครสามารถเคลื่อนที่ได้ วะ แล้วก็ขุดไว้ที่โพธิ์ทองแล้วมาตุ้มไว้ที่ควนกรวดตรงนี้ ที่เขาทำถนนนี่ อะไรวะ ว่าที่เขาขุดไว้ที่โพธิ์ทองนั้น แล้วมาตุ้มไว้ที่ควนกรวดที่เขาทำถนนนั้น ไอ้อันแหละดิน จึงเขาขุดมา แล้วนั่นมันอยู่ปรือเราอะ ปันปรือเราน้อง อย่าหันแลพี่เลี้ยงเลย อะไรล่ะคะพี่หนุ่ย พี่เท่งเขาว่าอะไร เด็ด ผมว่าอสังหาริมทรัพย์คือทรัพย์ที่เคลื่อนที่ไม่ได้ เจ๋งว่าอะไร ผมว่าเช่นที่ดิน เคยเคลื่อนที่ได้บ่าวเออ เคลื่อนที่ไปหาเคยก็ได้ ไปได้ เมาหมูเถื่อนแล้วมึง ได้ไหมปานนั้น บอกก้าวในพุงคนแล้วมึนตึงหัวนู่นแหละ ไม่เชื่อตามอ้อยเลยนะ อะไรนะคะพี่นุ้ย เจ๋งว่าที่เขาขุดไว้ที่โพธิ์ทองนั้น แล้วมาถมไว้ที่ควนกรวด อ๋อ ที่มานั่นก็คือดินนะคะ ที่ดิน เมื่อตะกี้พูดกันเรื่องอะไร แหลงกันเรื่องที่ดินครับ แล้ว น.ศ. 3 มันมาด้วยไหมอ่ะ ไม่ครับ คือไอ้ที่ว่ามึงแหลงเหล็กเดียวอัน ไอ้ได้ก็ว่า ไม่เอาวะ กุยแหล่นี่วะ มวยนี่มีมัดไม้นี่ ไอ้นี่คือจับทีแรกมันนี่คือของไม่จีรังยั่งยืน ของไม่เที่ยงแท้หนูเอ้ย ถึงมึงว่าทรัพย์ทางธรรมได้แก่เลย ทรัพย์ทางธรรมก็มีสองประเภทเหมือนกัน คือทรัพย์ภายนอก สิ่งที่อยู่ภายนอกร่างกายทั้งหมด ทรัพย์ภายนอก ที่บุคคลอื่นสามารถสัมผัสได้ ว่าได้ตายแล้วกับกู พี่นุ้ยนี่ก็เก่งเหมือนกัน นักทำเอกกัน แล้วป้อมันแม่เอ้ย เอาตะ สู้ได้ไหมล่ะคะเท่ง รุ่นน้องกับ วะ แล้ว ถึงประเภทที่สองกัน ทรัพย์ภายในร่างกายทั้งหมด ไม่มีใครสามารถมองเห็นได้ มองเห็นแต่ผู้ตกแต่ง ไอ้เด้ย แพมเพิร์ส แหม อ๋อ ตาวันนี้มานั่งแพมเพิร์สอยู่ตรงนี้ อะไรล่ะคะเท่ง คือไม้ครับ นั่น มันโดไม่จริงไอ้หนูหนุ่ยอัน คือทรัพย์นี่เนี่ย ไอ้หนูหนุ่ยมึงอีกวางนะกุยนกหยอกนี่แล้ว หมายถึงว่าที่ผมว่าน้องนี่ จนจริงนะ จนอยู่บนความร่ำรวย คือจนทรัพย์ จนเงินทอง แต่ว่ารวย ประเภทที่สอง ทรัพย์ทางธรรม ก็คือรวยจิตใจ มีจิตใจอบอ้อมอารี มีจิตสาธารณะ อันนี้น้องยอมรับค่ะ ถูกไหมน้องทิพากร ถูกต้องครับลุงเท่ง ผมนึกไม่ถึง ถูกไหมหนูหนุ่ย ถูก ทีหลังอย่ามาแข่งกับเยอรมันก็แล้วกัน บ่อยครั้งที่แพ้ด้วยแพมเพิร์ส ว้า กลิ่นจ๋า ค่ะพี่ เมื่อคืนน่ะพี่ได้ฟังข่าววิทยุทางนครรัตนาเขาประกาศมาว่า องค์เจ้าฟ้าทิพากรอยู่ที่ไหนอะนะ ให้เสด็จกลับไปสู่ราชวังโดยด่วน องค์สมเด็จพระบิดามีเรื่องจะปรึกษาด้วย เป็นเรื่องอะไรล่ะคะพี่ รู้บ้างไหม ไม่รู้อะน้อง ทีนี้น้อง พี่บอกน้องไว้ซะก่อนนะว่า การที่พี่เข้าราชวังในครั้งเนี้ย พี่ต้องไปถามความคิดเห็นจากท่านอาจารย์ท่าน ว่าพี่เข้าวังในวันนี้ จะนำลูกน้อยและเธอเข้าไปหรือเปล่า หรือว่าจะฝากไว้ที่วัดก่อน อันนี้ต้องขอความคิดเห็นจากหลวงพ่อ ก็ใช่ วันนี้พี่นำเธอขึ้นไปเข้าเฝ้าพระอาจารย์ท่าน ถามความคิดเห็น เพราะว่าตั้งแต่พี่มาอยู่เนี้ย 5 ปีกว่าแล้วนะ ซ่อนกลิ่น ไม่เคยกลับไปราชวังเลย ไม่รู้ว่าเสด็จพ่อเสด็จแม่เป็นยังไงบ้าง ฉะนั้นเราไปหาอาจารย์กันดีกว่า กราบนมัสการครับอาจารย์ท่านพ่อ หวัดดีไอ้ลูกทิพากร กราบนมัสการเจ้าค่ะหลวงพ่อ หวัดดีไอ้ลูกอีซ่อนกลิ่น ทิพากรเออ วันก่อนนี้เจ้าได้มาศึกษากับหลวงพ่อที่สำนักแห่งนี้ เธอนี่เป็นโอรสของกษัตริย์ไพศาลวงศ์และพระนางเจ้าวงศ์สุวรรณ พระนางเจ้าวงศ์สุวรรณได้ส่งเธอมา พ่อหลวงนี่ก็ศึกษาวิชาให้เธอได้ชำนิชำนาญ แต่เธอก็ยังเรียนไม่จบ เพราะอะไรไอ้ลูกรู้ไหม เพราะว่าสตรีมันเป็นศัตรูของการเรียน อีซ่อนกลิ่นก็เหมือนกันแหละ ดีที่ได้มาก่อนองค์เจ้าชายเขา ถ้ามาพร้อมกับเพียงพรอกเหมือนกันแหละ อีซ่อนกลิ่นได้ช่วยสอนวิชาให้ชำนิชำนาญ ได้ศึกษาเล่าเรียนให้จนจบ พ่อหลวงรู้ตั้งเล็กมาวันแรกนู้นเลยลูก ภายหลังนี่พ่อหลวงไงจับไปสู้ได้แต่งงานกัน 5 ปีกว่าแล้ว จนมีลูกน้อยคนหนึ่ง พ่อหลวงก็ได้จ้าง โอ้ ให้ชาวบ้านมาจ้างเรือน โอ้ ให้หมดรู้ วันนี้พาลูกพาเมียขึ้นมา หลวงพ่อมีธุระอะไรอะลูก คืออย่างนี้ครับหลวงพ่อ เมื่อคืนนี้ผมได้ฟังข่าววิทยุทางนครรัตนาเขาประกาศมาว่า องค์เจ้าฟ้าทิพากรอยู่ที่ไหนให้เสด็จกลับไปสู่ราชวังโดยด่วน องค์สมเด็จพระบิดามีเรื่องจะปรึกษาด้วย แล้วถึงที่นี่ ก็ผมอยากจะมาถามหลวงพ่อว่าวันนี้ผมเข้าราชวังไปเนี่ย แล้วลูกกับเมียล่ะครับ จะนำไปด้วยหรือเปล่า ห รือจะฝากไว้ที่วัดแห่งนี้ จะลูกเออ ที่พักก่อนเออ ก่อนที่พ่อหลวงจะให้คำตอบกับเธอนั้น เธอต้องตอบพ่อหลวงมาก่อน ว่าเธอนี่ได้อีซ่อนกลิ่นเป็นเมียแล้วนี่ กลับไปในเมืองนี่ เธอจะบอกพ่อบอกแม่เธอไหมว่าเธอมีเมียแล้ว ผมเข้าราชวังไป ผมก็ต้องบอกสิครับว่าผมมีลูกมีเมียแล้ว ถูกลูก คนชายเราเย็ดแล้วมันต้องรับ พ่อคนลูกเออ ไม่ใช่พ่อแมวที่มันแกว่วเดียวพ่อน แสดงว่าเธอนี่เป็นลูกผู้ชาย แล้วเธอบอกว่าเธอมีลูกมีเมียแล้ว เธอกล้าบอกไหมว่าอีซ่อนกลิ่นนี่ มันเป็นลูกศิษย์วัด ผมก็ต้องบอกสิครับ ผมก็ต้องรับกับความจริง ผมมีความเป็นลูกผู้ชายอกสามศอก ดีมากลูก ก็พ่อหลวงอีตอบว่า สำหรับลูกกันไว้ที่นี่ก่อน เพราะว่าเด็กนี่ยังเล็ก ก้าวปาหูเหี่ยวเกี่ยวเก็บมานี่ กี่กัดต้องระวังตัวลูกเอ้ย นั่งแล่งกำแล่งกำ กูเจียดก็ต้มมายิงเกยไม่ได้กินที่วันนี้ ว้า หมดจังจ้ะ อ๋อ เออ กูว่าได้มั้ย ปันนี้ว่าหน่อย เรือ กูยิงเรา แจ้งมาแล้วนี่ กูแต่งโมงเล่าไว้ตัวเดียวนี่ กวน กูว่ากวนอยู่ นั่งแล่งกำ เกาแล่งกำ ตัดยาง เราตัดเพลดพลื้อแต่เมา จุงได้ก็เราเจ๋ง ดุกมัง นุกแล้วกินกันควันลายเลย อันนี้อันกินกันควันลายแล้ว กินเหล้าเปื่อนเมาตายโอ้ อย่าไปมั่วก็ลูก ลูกกันวัยนี้ เด็กอย่างเด็กๆ ตกลมตกคนมันจีเป็นไข้ กลิ่นจ๊ะ ค่ะพี่ วันนี้พี่ต้องพาเธอเข้าในเมืองแล้ว แล้วเด็ดพ่อเด็ดแม่จะยอมรับน้องไว้ไหมล่ะคะ อันนี้ก็แล้วแต่โชควาสนา ก็พี่สัญญากับเธอแล้วไงว่า ความตายเท่านั้นที่จะแยกเราสองคนออกไปได้ ถึงเด็ดพ่อเด็ดแม่ไม่ยอมรับ พี่ก็จะรักเธอไปจนถึงวันตายเลย ใช่ลูก ปันนี้ลูกเออ ที่เขาเรียกว่ารักแท้ ปันนี้ถ้าลูกพาลูกไปพักในกุฏิหลวงพ่อก่อนไป หลวงพ่อไม่ลำบากหรือครับ ไม่ลำบากลูกเออ หลวงพ่อไม่หนักใจไม่ลำบากเป็นภาระไหมล่ะคะ ไม่ อีซ่อนกลิ่น กูเลี้ยงมึงมาตั้งเล็กเด็กๆ นับภาษาอะไรลูกมึง ตัวเต่าเต็ด ไม่มีปัญหา เบียร์อีเจอนมเจอเต้าไอ้ลูกมึงกินนั้นไม่มีปัญหา เบียร์ตรวจปี้กูยัง เบียร์ปัตตะโมทุกโคกูยัง กูไม่อุบาท อยากเบียร์ตำโบดไปเจอรถไอ้โมเด็กกับ กูไม่ใช่ปลาปะนั้นหรอกเออ แทนมาน้องพาลูกไปนอนกัน ป้าลูกก็ไปใจ ตำเต้าไอ้วัวลัว ป้า อันจนรู้มาอันจะนอนลูกก็เวน เด็กอยู่ในวัดอยู่ในวา เด็กไม่ได้ก้าวเมือง อยู่ในชนบท พอเด็กเติบเติบเด็กไปอยู่ในเมือง มึงเห็นไหมเด็กบ้านเรานี่ เด็กป่ายอม เด็กหมู่ไกลๆ มาอยู่ในเมือง จะขับรถไม่เดินไม่แลทางม้าลาย วางยืดแลตึกรถจนก็ว่าเปลือ เบลอเนี่ยแกปลานี่แหลมแหลมแหลม ไม่รู้จักกาลาติจากกูแล โร เปือกูไม่รู้จัก ไอ้เร่ยหนุ่ยๆ กาลาติจาก อ้าว ไอ้เจ๋งมึงคนจะไม่ไหนไม่รู้จัก กาลา กาลา มึงรู้ไหมหมายความว่าไร ไรไร เวลา ติจาก ปรากฏตัวเป็นผมเนี่ย ไปได้เปล็ด เจอหนูกูยิงเอาเปล่าๆ กูกวนๆ กับคนเมานี่ ว่าอีแตง ว่าอียิง ว่าอีแตง ว่าอียิง ไป ไอ้ไรป่ายามอยู่วัน เป็นปลาก็ยิง เป็นปลาตรงของข้าเจ้าว่ารู้เรื่องมั่ง ปลามีแตงคนเมาหาบาย อ๋อ กูไม่ได้ ก่อนนี้มาบวชกู กูอยู่ป่ามาก่อน นี่กูเนี่ย ไอ้เจือแหละ แต่จะไม่ตั้งแรง ไอ้เจือเขาป่าป่า ปะ โตก็วัดกอมเขาแหละเจ๋งกู นานกูมากลัว นายหนูหนุ่ยสังเกตไหม ลูกมาทำปันนี้นี่ เป็นตัวอย่างที่ไม่ดี ไอ้หนูหนูเยาวชน ลูกๆ เด็กๆ ข้างวัด ยิ่งมั่งดีกัน กูแก่ต้มมาม่าฉันเองแล้ว อารามที่วัดรู้ดีเขา ไม่มีรู้จักขวัญวันหรอก ไรสักสิ่งหนึ่ง เด็กๆ ไม่เข้าวัดรู้จะวิเคราะห์เลยว่าปล่อยไร ไอ้นี่ไม่ใช่ผิดอยู่ที่คนอื่น บ่หลวง ผิดอยู่ที่ตนคนเดียว แหนมปันปรืออะลูกนายเจง ว่าแล้วไรลูกไม่ไปวัดมั่งอะลูก ไม่รู้อะไร ปอหลวงแรงอยู่แต่อันนะ ไอ้ไรอะ ตนตรวจอะไรอะ มายังปันเต วีตรุงวีตรุงรัก ไอ้นั่นก็อาราธนาศีล รู้แต่โม่เรา รู้แต่โม่คนเติบๆ แล้ว แต่ว่าเด็กไม่รู้ อ๋อ ไปทำลูกกูกลั้น ลูกกูบอกกดตามปุ๊บตอบปั๊บ อันชอบธรรมะได้ ว่างไปแล้วก็อารามธรรมะนอนกับหลวงปอ ไปนอนกับหลวงปี นอนที่ไหน โด ปากกลางโด ที่ไหน ลพบุรีโด โด ปันปรือไปดูดอดอปลาแตก เปรตก็ เสื่อมเสียวงศ์ตระกูล เอามาจัน ที่เด็กมันไม่เข้าวัดนี่ ปอหลวงก็เหมือนกัน เหมือนเจงว่าเนี่ยครับ ว่าปันนี้เจง ตั้งรำวงเวียนเกลอกขึ้นในวัด อ่ะลาว มึงเห็นไหมที่เราไปเล่นหนังที่ลานกาคืนวาน ที่เขารับไอ้รำวงใจมนตรีมัน มาเล่นแข่งกับวงของปอหลวง เคยนะ ลูกปาด จอย คนตอกไม่ใช่ปักได้เล่นดี กูว่าเปียกแบบปลับ เพราะว่าเราตรวจได้ตำนองครับเรือ อย่าลูกเอ้ย อันมันเป็นสิ่งมอมเมา มันเป็นไม่จีรังยั่งยืนปะนั้น นู่นตีป่ากับตอนกลีนก็ไปกันไกลแล้วนู่น ตามไปตามหมดรู้ ยืนตำไรอยู่เลยอะ ออกมาเราไปได้กับกลอนต้องจำกำ แม่เอ้ย ไม่ต้องกลับเลยหรอก จ้านเจือโหราเจือนั่งแจมันยัง ไปเถอะลูก อย่าร้องรำทำเพลงอยู่ป่านนี้ ไปไอ้หนุ่ยๆ อ๋อ กูน่ายอม ในวันนี้ปี้หนอขอลาลับ เหมือนพระจันทร์วันดับ แล้วจะกลับมาใหม่ สงสารลูกในครรภ์ของสามวัย วันผัวไปไร้เนตร ไม่ถึงโมงดีนี่กู กูเอาเอินที ในวันนี้ปี้หนอขอลาลับ กันได้เอามือปองหูกับกูแหลมกลูเจียนกับเปอแล้วมึงอะ เหมือนพระจันทร์วันดับ อามเอย อามโอ อันนี้นางวี เหมือนพระจันทร์วันดับ ปี้จะกลับมาใหม่ ว้า อ้างเที่ยงเหลี่ยมแตกมาเมียแต่นะ สงสารลูกในครรภ์ของสามวัย วันผัวไปไร้เนตร สังเวชมิไหว นางนิ่งนั่งกวางจ้านใจผู้ผัวนี่นะเจ้าข้า ไอ้เรยบ่ล่วง ก่อนแล้ว กว่าดื้อที่นี่โนราโรงครูนี่ ไป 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 นี่น้องแสงอัคคี กราบถวายบังคมไหมคะเสด็จพี่ วันนี้เรียกน้องมามีธุระอะไรล่ะคะ ก็วันนี้อะพี่อยากให้เธอจากนครของเราไปอะ ให้น้องจากนครของเราไปมีธุระอะไรบ้างล่ะคะ ก็คืออย่างนี้อะน้องแสงอัคคี พี่นี่รู้ว่าเธอนี่ช่ำชองในเรื่องศาสนา เพราะว่าเธอนี่จบจากมหาวิทยาลัยกรมศาสนาแห่งโลก ใช่ไหมคะ ก็พี่อยากให้เธอออกไปเผยแผ่ศาสนา ออกเผยแผ่ศาสนาโน้มน้าวจิตใจชักจูงจมูกแก่มนุษย์ทั่วโลก ให้นับถือศาสนาพรหมธาดาของเราไว้ได้มากที่สุด งานนี้พี่มอบให้เธอทำ เพราะพี่รู้ว่าเธอนี่ช่ำชองมากในเรื่องนี้ แล้วจะให้น้องออกวันไหน วันนี้แล้วก็เดี๋ยวนี้ ได้ไหมคะ แต่ว่าก่อนไปเธอสัญญากับพี่ได้ไหม ว่าเธอออกจากวังนี้ไป 3 เดือน เธอต้องมารายงานพี่ ว่าเธอเผยแผ่ศาสนาไปถึงไหน โดยเฉพาะเธอนี่ไปเจอพวกชาวมนุษย์นี่ ที่นับถือศาสนาพุทธนี่ เธอต้องกินมัน กินแม่มันให้หมด กินแม่มันหรือกินมัน กินมันนั่นแหละ กินไอ้คนที่เจอ แล้วเพราะอะไรล่ะคะ ก็เพราะว่าไอ้ชาวพุทธนี่ศาสนามันเข้ากระดูกดำ เราไม่สามารถจูงจมูกมันมาได้หรอก เธอรู้ไว้เสียด้วย 3 เดือนหลังจากนี้เธอออกไป แล้วก็มารายงานพี่ว่า เผยแผ่ศาสนาไปถึงไหนแล้ว กินมนุษย์ไปได้กี่คน ได้เพคะ แล้วทีนี้ประการหนึ่งซึ่งเป็นประการสำคัญเนี่ย ไอ้มนุษย์นี่ร้อยเล่ห์ปันเหลี่ยม บางทีเธออาจจะเสียทีเสียท่ามาได้ เมื่อในปีที่แล้วนี่พี่ได้เดินทางไปในเมืองของมนุษย์นู่นแหละ ตอนกลับมาไปเจออีสองสาวนั้น นอนหลับกันที่ศาลา พี่ก็ลักมาให้เธอ ใช่ อยู่ข้างหลังเธอน่ะ เป็นสาวเหรอคะ ใช่ เป็นสาว พี่ถามแล้ว มันชื่ออะไรอ่ะ มันชื่ออีนางเปียกและอีนางผูนแก้ว แล้วจับมันมาทำไมล่ะคะ ก็พี่จับมาเพื่อสอนภาษาชาวมนุษย์ให้กับเธอ มนุษย์มันคิดยังไง มันพูดอะไร เธอจะได้รู้ทันมัน แล้วชาวมนุษย์ได้นับถือศาสนาของเราเนี่ยมากยิ่งเท่าไหร่ พี่กับเธอก็จะเป็นใหญ่เป็นโตในวันนั้น แต่น้องยังแปลกไม่หาย แปลกอะไรอะน้อง อีสองสาวนี่สิ ไม่รู้มันพูดอะไรกัน น้องไม่เห็นรู้เรื่องเลย เออ สอน ต้องสอนมัน ไอ้คนแรกอะ ไอ้ตัวนั้นอะ ชื่ออีนางเปียก เสื้อสีเหลืองอะ ข้างหลังนู่นชื่ออีนางผูนแก้ว เป็นมนุษย์ทั้งคู่ เป็นมนุษย์ทั้งคู่ ผู้ชายมาแล้วกระดูกกระเดี้ยวกูแดกไม่เหลือหรอก เรียบร้อยแล้วแหละอีนางเปียกเอ้ย อันไม่ใช่มันรู้ อันมันนึกว่าเมียหล่อน เป็นโปกำตอมตาวันแล้วหมู่เราวัน เอ็นดูจ้ะน้องเออ อันมันนึกว่าเราเป็นเมีย เป็นโป กินใจแล้ว กวังไม้จีล่วงพูดนี่ อันนั้นจำไว้นะ เมาพันเพลือกัน แกนเราไปถึงบ้านนะ อย่าจะนอน อยากมันนี้กินจ้ะ เข้าใจแล้วไหมอะ มึงอย่า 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 เจ้าตา จอย กูอีไปวัดนี้โม่ครูคิดกับครูทอนอยู่ จอย ก้อยหลับแล้วจังวะ ไอ้กุ้งไก่หลับแล้ว กูว่านัดไปนอนบ้านกูที่ไอ้เปรตอันเบอร์จ้องจิม ไม่โรยิ่งเออ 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 ใช่ ใช่ แล้วมึงโรมาแต่ไหน กูโร ไม่เชื่อ ไม่เชื่อมึงไปตามอ้อยแหละ อ้อยไม่อยู่ไอ้เปรตเออ ไปลาด อ๋อ นั่นเด้อ ได้มาแต่ไหนเตี้ยนี่ กูว่าได้บอกอยู่ไหม ก้อยหลักตีหัวกู กูโรไอ้เปรตเออ เอามาจะมาแล้ว ไอ้เก ไอ้ตัวอันไอ้ตัวสำคัญ ไอ้เกอันไว้ใจไม่ใจได้นั่นจอย ปล้ำอีต้อยนายตับกูอยู่ไอ้โอมจอย ไม่โรก็ปั่นปลื้อไปอยู่อ้อทิ้นจัง ไปอยู่อ้อทิ้นจัง จัง แหลก แหลก แล้วจอยอะ เขาจังแหลกกะลอกแดกกะทุนนี่ตายจังนั่นนะ ว่าเนี่ย ไอ้เกมึงอยากเป็นกรุดไหมอะ กูมีกาตาจ้อยมึงเป็นกรุด แล้วไอ้เกว่าเรือ อยากเป็นแหละ ผมขวัญว่าอยากเป็นครุฑมานานแล้ว อยู่ปัตตานีมาไม่รู้กี่ปี ไม่อ่อนได้บินกับเพื่อนเขา อีไปจับพญานาคในป่าหิมพานต์วะ ยัดกูจะกูดูดดอลบแล้ว ยัดแม่มกูก็ไม่รู้โป้รู้เมียอยู่นี่โลนโลนไอ้ดี กูดูยัดแม่มปั๊บปั๊บเจ๋งเจ๋งตุงไปเลยมึงงั้น ไม่รู้กรดออก ยัดแม่มกูดูดกว่าปิงกองน้ำทิ้งแล้ว เคยอยู่ ไอ้หนังกุ้ง ยัดแม่มขึ้นมาออกอยู่ที่เลย ออกโกเลย คลุกคลิก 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 ออกโก ออกแมวตกน้ำร้อน ว่าเปื้อน ยัดแม่มมึงกูได้ก่อนมึงแล้วอ่อน มันพูดอะไรกัน ไม่รู้อะไร วึก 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 พูดไม่รู้เรื่องเลย แม่งเรื่องเมืองเราเด้อ มันเกี่ยวอะไรกับโมจู สุดยอดน้องบ่าวกู มึงจำไว้นาน ไม่ใช่มันโรตีนโป้เมียน เยี่ยวอันมึงยืนนะ มึงอย่านั่งนะ อย่านั่งเยี่ยวนะ อย่านั่งเยี่ยวไม่บีดนะ ไอ้เปรม กระดุน เลยว่าเปื้อน อย่านั่งเยี่ยว มึงอย่าเจ้า เดี๋ยวกูเอาลูกเจ้ายักษ์ นี่แหละ กูเห็นแล้วแหละ กูวันก่อนนี่มันไปอาบน้ำในห้องน้ำเสร็จ มันแปลงกายได้ แปลงเพื่อ แปลงเป็นเจ้ามนุษย์นี่แล้วช่วยปลื้อเลย ไอ้อันที่อยู่ข้างนอกกันกรอบมันพี่ไอ้มัน อันน้องเปียกรู้ ไม่เชื่อมึงไปตามออยเลย ไม่รู้ออยเบบไอ้มึง เลยกูเอาลูกเจ้ายักษ์เนี่ยแหละ อีนางเปียก มึงมีความสามารถนี่ มึงพูดไม่ได้หยุด มึงพูดอะไรของมึงอ่ะ มันติดอ่างไหมล่ะคะ ติดอ่างไหมเพคะเสด็จพี่ อะไรนะ มันติดอ่าง ไม่มีอ่ะ ชาวยักษ์ไม่มีอ่ะ พูดแบบนี้กูเหนื่อย กูไม่รู้อะไร กูแดกหมดแหละ อีนางเปียก มึงขานแบบสาวชาวมนุษย์ให้น้องกูฟังสิ มึงขานได้ไหมอ่ะ ขานแต่น้องเปียก ก็ขานว่าเรื่อง เจ้ามนุษย์เนี่ยมันขานเพคะ ฮะ เพคะ อีนางเปียก เดี๋ยว เพคะ ฮะ อ๋อ ว่าเพคะ ฮะ อ๋อ ไม่ว่าเพคะ อีนางเปียก มึงจะพูดไม่พูดเหรอ มึงจะพูดไม่พูด ขานสิเว้ย มึงเก็บวิชาไว้ทำอะไร ขานสิ ไอ้บ่าวแก้ว ผู้พูดนะ ช่วยน้องกันนะ ว่าเพคะ ฮะ อ๋อ ไม่รู้แหมม ไม่รู้แหมมมึง เก็บแหมมบ่ปันนี่ตอบได้กัน ไม่รู้กันหรอ ขานง่ายทีเดียวเพคะเสด็จพี่ ขานว่าไงน้อง ไม่รู้แม่มึง ไม่ใช่น้อง ไม่ใช่ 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 ต้องตามผมนี่ ตามผมนี่ แล้วขานยังไงอีกอะ ก็เพคะ อะไรนะ เพคะ อ๋อ ได้แล้วค่ะเสด็จพี่ เพคะ เรียกแสงอัคคี แสงอัคคีเอ๋ย เพคะ เสียงเพราะน่าฟัง เป็นสาวชาวมนุษย์ได้นะเรา เดี๋ยวพี่สอนให้ อันนี้เป็นเกราะกำบังอ่ะ รู้แล้วค่ะ เรียกอีกสิคะ แสงอัคคีเอ๋ย เพคะ อีนางปูนแก้ว เพคะ อีนางเปียก มาครับ ยัดแม่มาครับ อยู่แต่ แม่มหลงไอ้กูกั้น เพคะ แล้วกูใกล้อดใกล้รับผิดชอบรายกูไม่ใช่มันได้ ถึงไม่ใช่ใครก็ไม่ใช่มันได้ เปรตอันนั้น แล้วก็ว่าไม่รู้ชายรู้หญิงอยู่ ดังนั้นน้องลาเสด็จพี่ก่อนนะเพคะ ออกไป 3 เดือนกลับ อย่าลืมคำสั่งของพี่ เราได้ชาวมนุษย์มานับถือศาสนาพรหมธาดาของเรามากเท่าไหร่ วันนั้นเธอกับพี่จะเริงร่าหน้าบานเหมือนจานแบน ไปซะเลยนะน้อง ดังนั้นน้องกราบเท้าลาเสด็จพี่ ไปน้องโชคดี อีนางเปียก แกอยู่ในราชวังเนี่ย ดูแลความเรียบร้อยภายในวังด้วย ข้าจะออกไปทางนู้นสักหน่อย ไปไหนครับพ่อ เปลืองด้วยกัน ไปงานครูต้อย หนุกแล้วทีนี้ ระวังเถอะครูต้อยเอ้ย ยักไปตัวเดียว ทั้งหมูเตือน ทั้งแกงหยวก จูนจาด ระวัง ระวัง ระนม ระนมจากกัน ทำไมอ่ะ อีพลัดลงตายโอ่งเดียน ทำไมอ่ะ ผมเดินเข้ามาในห้าน พอเดิน เดิน เดิน เห็นครูต้อยใส่ชุดครุยดีๆ ใจ วิ่งไม่รู้ใครเอานมจากไปดักเล่นตึงอย่างไง ผมไปควันนะ ฮ่า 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 ร้องเอ้ย เฮ้ย กูจักพละกำลังกูเหนือมนุษย์ อันนี้ไม่เจอแรงดูดนมจากกันไปแรงว่าเก้าตาจางเรา ดูแลเรียบร้อยไอ้เปียกเอ้ย ดูแลความเรียบร้อยภายในวังด้วย ไอ้พูนแก้ว ได้เพคะ กูไปแล้ว อีนางเปียก ได้ เปเป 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 กะกะกะ ได้ เปเป กะกะ มันเปรตกูแล กะรุนไว้ไปกะเพื่อเลย เปรตหนูจักว่าวบอกเปื่อนโพสต์เฟซบุ๊ก กูแลเฟซบุ๊กกัน กะรุนกัน เมียเลิกกะโพสต์กูแลเฟซบุ๊กเกย ยังเปียกก้องโลโคนั่งกะยังเล่นอยู่คนสองคน กูนอนกลางคืน ปลุง ปลุง ใจ อย่าได้ ได้ อย่าว่าเกยเอาปลาจอนมากั้งว่าแกใจโรว่าเสียงเฟซบุ๊กกู ปลุง ปลุง ดัง กองมึง ไอ้ตาเปลยนี่นั่งกุงนั่งเอ นั่งยังคนหนึ่งแหละ ไอ้เต้ากู เกย ไอ้นั่งเบิร์ด อยู่ไหน อยู่ภูเก็ตโต กับเปื่อนไม่ก้าวแก่และเปลยนั้นได้เมียยัดแม่มเต้าไอ้ตัมมาตัมบุตโต ไม่โรได้เมียว่ายัดก็วกรู้ยัดมันกูแลคนคน ไปแล่งเปื่อนนี่โกรธ โกรธเปรตแจมได้ยินกันเมื่อนี้แม่เที่ยงไปเปิดได้กวัง กี่ปะดีเกลียดมึง ไม่โรยได้กล้องมันยิงไอ้ตัวหนังอยู่กำลังไอ้ตัวหัวย่อยอัน เกย ไอ้บีด ละล้านจังแหละก็รินโด ใช่ เบลอๆ ทำไรไม่คิดอัดเล่นเฟซบุ๊ก วันก่อนได้ได้การอาชีพบางแก้วมาทำให้กูเรียนนัดรินโด ใช่ ก็ดอกเจโองกูเบียร์ไม้บาทเดียว เป็นกล้าก้านหยัดแหมมบาเมีย ไอ้บีด ก็ดอกเจกู กูเล่นนั่งพอดี วันนั้นกูเล่นอยู่กลางตายรำตรงนั้นนะ ไอ้เปียก ดอกเจที่ กูเอาไปไหนมึงอะ ไอ้บีด ป้าเด็กไปนอนเด็กการอาชีพ แล้วมันนี่พลืม จื้อปันมันมั่งเลยฮะ พี่น้องมันน้อยๆ ไม่ใช่ปันนั้นเลย กูกลับไปเลย ก้าวในห้องน้ำไปยืนเยี่ยว พอก้าวออก กูนึกว่าพี่ลอกจอยอะ ไม่รู้เด็กไรมายุ่งก้าว่า ลุงเปียก ลุงเปียก ป้าผมไปหาปอกันวะ ว่าปอเจอได้ลูก เจอปีดเหล็กเดียวมาผลิตตังนี่ ผมมินกี้ตายแล้วนี่วะ กลัวมึงรู้ไม่รอดฮะ กลัวมึงรู้ไม่รอดฮะ กูรู้รอด เปิดตูหลังไปเลย กูว่าเคยรังหมูกได้ในตุ้งเรียบร้อยไอ้บีด ตกลงอะ ก็แยดแดกได้ตุ้งกอบแกลบตุ้งยางอะไม้เบียร์ ปากขึ้นหนังตัวมันมึงปะนันในหยัดทำเตื้องดำไปนังในมันนี่เด็กเดินออกที่คนที่คน ใช่ มันนึกว่าเสื้อดาวเลยไปนั่งอยู่ไม่รู้เสื้อดาวได้กับสิงโตวัวย่อยตัวอะไร ปอมว่าเปื่อน พูดมากไปแล้วมึงไอ้เปียกอะ ไปดูแลความเรียบร้อย ฉะนั้นลาก่อนนะพ่อยักษ์ กับลาก่อนครับพ่อยักษ์ สวัสดีค่ะคุณพ่อ หวัดดีลูกกาหลง วันนี้เรียกลูกเข้ามามีธุระอะไรล่ะคะ ก็ไม่มีอะไรมากอะลูก เมื่อ 5-6 เดือนที่แล้วอะ พ่อได้ไปเยี่ยมเยือนแห่งนครรัตนาเขา บังเอิญไปเจอพระองค์ พระราชาไพนูวงศ์กับพระนางเจ้าหงสุวรรณเข้า พระองค์ได้ทำการมั่นหมายลูกเอาไว้ มั่นหมายทำอะไรอะ แต่งงานละสิลูกเอ้ย ไม่น่าถามพ่อ แล้ววันนี้จะให้ลูกทำยังไงดีล่ะคะ ก็จะทำยังไง ไปนครรัตนาเลยลูก ไปดูเล่ห์เหลี่ยมดูทางหนีทีไล่เขา ว่านครรัตนาน่ะเขามีดีอะไร ถึงนครของเรานี่ได้ตกเป็นเมืองขึ้นของเขามาเป็นเวลาช้านาน ลูกได้อภิเษกสมรสวันไหนแล้วก็ พ่อก็จะพลอยดีใจไปด้วย จะเป็นใหญ่เป็นโตไปด้วย ทีนี้ก็ไม่มีนครเชียงคำ ไม่มีนครรัตนาแล้วลูกเอ้ย เพราะพ่อจะรวบรวมแผ่นดินสองแผ่นนี้ เป็นทองแผ่นเดียวกัน ถูกแล้วครับพ่อครับ เมื่อแต่งงานครับ เป็นแผ่นดินสองแผ่นก็รวมเป็นแผ่นเดียวกับจับปลอกดุนตอกเลย อะไรอะ ไม่ครับนุก วันนี้พี่ทองมาแล้ว ไหนอะบอกจะซื้อเสื้อให้กาหลง ไปแลงแหลกเบอร์ได้ล่ะ ไอ้ทอง ลำ สัตว์สีก็อยากมีเสื้อ กูสัญญาเอาไว้ว่าจะซื้อเสื้อให้น้องหลง แล้วน้องเอาสีไหนนะ ไม่รู้ บอกสีไหนไม่ได้สักทีหนึ่ง ไม่นานเกินรอครับ ไม่นานเกินรอ พอดีฝนตกพี่ทองไม่ได้ตัดยางน้องเออ ไม่รอยงรอยางมาแล้ว ไม่รู้อะไรพี่ทอง นายยอดทองมาวันนี้ก็ดีแล้ว งานที่ฉันสั่งให้ไปทำมาเรียบร้อยแล้วยัง คือที่ปล่อยผมไปขุดคูใช่ไหมครับ กี่ครั้งนั้น ใช่ เรียบร้อยแล้วครับ เรียบร้อยแล้ว 3 วัน 3 คืนเลยครับ ผมไปขุดอยู่ เก่งนะพี่ทอง ขุดตั้งแต่กลางวันไปจนถึงกลางคืน ไม่มีหยุด น้องหลง น้องหลงรู้ น้องรู้ น้องไปแอบดู ไอ้จาลักกะ แอบดู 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 ทั้งรู้ แอบดู พี่ทองของน้องรัก ปล่อยหลายเพลงนะ พี่ทองนี่แกชอบร้องเพลง นายทองนี่ชอบร้องเพลง แต่ว่าเสียงดี แต่ร้องเพลงไม่จบสักเพลงหนึ่ง อันเลยบอกกับ คือผมมัน อันนี้ที่จริงกันผมเล่นการเมืองด้วยครับ แต่ว่ามั่งนี้อันการเมืองไม่ร้อยแล้ว มาเป็นนักร้อง ชื่อวังไหน เอกชัยแล เอกชัยเปิดวงเหล้าแล้วเดือนธันวานี้อัน ร้องเพลงเป็นปีแล้ว เล่นการเมืองเหรอ อยู่กับใครอ่ะ อยู่กับทหารโด ชื่ออะไรอ่ะ เป็นนักการเมือง ชื่อประทองครับ ชื่อเหมือนประยุทธ์นะ ครับ นี่ผมน้าบ่าวประยุทธ์แล ประทอง นามสกุลอะไรอ่ะ การโอเลี้ยงครับ อะไรนะ การโอเลี้ยงครับ ทำไมไม่จันทร์โอชา อ๋อ มันจันทร์ผมการแล ถึงมันโอชาผมโอเลี้ยง วะ กูเย็นๆ ให้อันโออิชิไอ้เปรตเด้อ เปลี่ยนบรรยากาศก็ดีเหมือนกันนะ ยอดทองไม่เครียดนะ ดีแล้วพ่อคะ วันนี้ไปเป็นคู่หมั้นพี่ทิพากรเขา ยังไม่รู้เลยว่าความรักนี่มันเป็นยังไง นายยอดทองสอนไอ้แก้วกาหลงหน่อยสิ ความรักมันเป็นยังไง ไอ้ย่านึ่ง น้อง ความรักนี่เหมือนการเดินทางน้อง ความรักเหมือนการเดินทาง ครับผม มันเป็นยังไงอะพี่ทอง คือเจอตังแดด เจอตังลม เจอตังฝนน้อง น้องเคยเดินทาง เคยเดินทางค่ะพี่ทอง ครับ ถึงเวลาน้องเคยเดินทางนี่ออกไป เวลาเดินกลางแจ้งนี่น้องเคยตกแดดไหม เคยโดนแดด ครับ น้องเคยร้อนไหม น้องเคยร้อน ครับ นั่นเลยน้อง มันมีร้อนครับ มีร้อน มีดำ ตกแดดแปดเป้า น้องต้องเคยร้อนแน่ๆ พี่ต้องเชื่อว่าน้องต้องเคยร้อน อะไรนะต้อง ไม่ครับ สอนน้องครับ แล้วทีเนี้ย ทีนี้น้อง เวลาเดินเดิน น้องเคยโดนฝนไหม น้องเคยโดนฝนสิ เวลาน้องเคยโดนฝน น้องเคยเปียก น้องเคยเปียก พอแล้ว พอแล้ว ไม่ต้องสอน ไอ้เต้ย อันเมื่อก็ยับโรนว่าปอนี่จอน กูไม่มาแต่งแล้วบอนนี้กันโรวันนี้ ร้องเพลงอะไรอะ ร้องเป็นไหม ร้องเป็น แต่ว่าผมร้องไม่จบ มึงร้องเพลงมันพลืมร้องไม่จบ ร้องให้จบสิ น้องจะให้รางวัลด้วยสัก 500 จะให้รางวัลด้วยอะ ไว้สัก 2,000 ร้องให้จบ จะร้องให้จบจักเพลง กูยกคอหนูคอแมวไว้ เก็ดแมวโปมึงจ้างไว้เปรต ก็รู้ว่าร้องไม่จบ แล้วจะร้องเพลงอะไร อ๋อ ผมร้อง มันร้องไม่จบ แต่ก็ร้องแล้วเนี่ย ร้องเพลงนั้นถึงร้องไม่จบกัน เพลงไงได้ต้อง มนต์รักลูกทุ่ง มนต์รักลูกทุ่งหนึ่งชอบ เพลงเก่าเพลงแก่ที่เอามาร้องเปรตอยู่ เพลงแรกที่โจราจามั่งนี่ก็ร้องเพลงจะไม่กันเปรต เก่าแก่แล้ว ลำ ต่อเจ้าแก๊ป เต้นเก็บตัวไอ้ครูต่อยเสร็จ มึงไปช่วยดับวันเดียวกันนะ ใช่ อันเบอร์ของเขาของเคขันละวันนั้น ที่แม่มันได้ตากข้าวอยู่อัน ของเขาแต่มันมีค่าไอ้เปรตเอ้ย พี่ต้องร้องขึ้น กว่ากูร้องเพี้ยนละว่าอันนี้ ก็โรเปียเปรตเอ้ย เพลงมึงร้องไม่จบ มึงช่วยกูมั่งเลย มึงร้องไปก่อน เดี๋ยวผิดกูบอกเอง ได้ หอมเอ่ย ยับนักกูเลยแล้ว เต้า หอมดอกกระถิน จูน โรยระริน เคล้ากลิ่นกองฟาง เห็ดเม็ด เห็ดแม่เม็ด เม็ด เห็ดอะไรเล่า เห็ดอะไรไอ้ยอดทองเอ้ย อัน กว่ากูร้องยับแกนได้แล้วนี่ มั่งนี่จำได้เล่นกันหลายคืนกัน แต่ว่าเดี๋ยวร้องไม่จบ เห็ดอะไรเลย มันช่วยต่อที เห็ดแกรง เห็ดแกรง เห็ดตับเต่า ไอ้เปรตเอ้ย ช่วยที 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 หอมเอ่ย กูเกลียดอะไรวะ คืนเนี่ย ของมึงกูเกลียดอะไรวะเนี่ย แม่งเปลี่ยนทิพโลกกูเลย หอมดอกกระถิน โรยระริน เคล้ากลิ่นกองฟาง เห็ดตับเต่า เห็ดตับเต่า ขึ้นอยู่ริมเถาย่านาง มองเห็นบัวสลาง ลอยปริ่มริมบึง อยากจะเด็ดมาดอม อยากจะเด็ดมาดอม หอมหน่อย ลองเอื้อมมือค่อยๆ ลองเอื้อมมือค่อยๆ เอื้อมไม่ถึง ร้องต่อสิ กูก็ไม่ได้แล้ว ฮะ กูก็ไม่ได้แล้ว กูก็ไม่ได้แล้ว ที่เหลือตามใจมึง ที่เหลือนั้นตามใจมึง เพลงบ้าอะไรลอยเลย จัดแม่งเลย กูว่ากูก็ไม่ได้แล้ว ที่เหลือให้ตามใจมึง จัดแม่งก็บอกอะ คิดจะคิดใจองปรือ กูแต่งกับอังกฤษ เปรตแต่งกับอังกฤษ อย่างอื่นได้ไหมอ่ะ นายยอดทอง ได้ครับผม ได้เป้ คุณปอจะให้ผมทำศิลปินประเภทใดครับ บอกมาเลย บอกมาเลย กลองยาวก็ได้ นึกถึงกลองยาวนึกว่ากู ใจหลายตอง อ๋อ กูมยังวีรกรรมเลยกลองยาวนี่อัน ใจ นี่เน่เลยไอ้เพื่อน นี่เน่ขึ้นอยู่ปลายเปล่า ทีนี้เนี่ยมึงแหละ เตะกลงอักจ้องเตะ เนี่ยปันปลือเดินแย่อยู่ปันปลือ เดินหลังแย่อยู่กูเห็น อ๋อ กลองยาวแลเขาตอดปลาปลาหมู่บ้านโด ทีนี้กูมันขึ้นอยู่ปลายเปล่า ตึงกลองยาวกูได้กินแล้วของกู กูอยู่ตอนเปล่าตรงนี้ มาตรีตึงตรีปักตรีจึง มองเจจึงปักเจจึง ปักจีจึงตรีปักตรีจึงตรีปักตรีจึง ปักตรีจึงปึ้งปักตรีจึง ทีนี้ก็รำแล รำเรื่อง อันนั้นมาวันเนี้ย กูก็รำ ทีนี้แม่บ้านเขา อาจารย์แม่นี่ปารีนี่เมียกูตอยนี่ก็เป็นนางรำขันและกลองยาว หมู่ปราณีหมู่ปรางหมู่กลองยาวดังอีตาย ก็รำมาเรื่อยเรื่อยเรื่อย แต่ว่าก็รำไอ้ตาแหละตาที่วัด มือหนึ่งรำ มือหนึ่งตาเววัน แล้วมึงจำเบื่อ ก็กูได้เลย กูยุ่มปลายพร้าวก็มือหนึ่งก็กูได้รำ มือหนึ่งก็กูกอดต้นพร้าวไว้เลยอะ ปังจีปรึงตรึงปังตรีตึงตรึงตึงตังจีปรึง ปังตรีจึงตรีปังตรีจึง ปังตรีจึง ก้าวมาแกเรื่อยแล้ว พอมาตึงแกกูเขาเปลี่ยนตาเลย ตรึงปังตรีจึง ตึงตรีจึงปักตึงตรีจึง ตึงตรีตึงตรึงตึงตังตรีจึง ทีนี้ก็รำจ้องมือก็ตาเววจ้องมือเลย ตรีจึงตรึงปังตรีจึง ปังตรีจึงตรึงปังตรี กูไปพลาดไอ้ตรงนั้นเลย ตรงไหน ไอ้ที่ว่ารำจ้องมือไม่ปรือเลย ไอ้ที่กอดต้นพร้าวไอ้ตาเววไม่ปรือเลย พอก็รำจ้องมือกูกุบรำโปรยต้นพร้าว ตรึงปังตรีจึงตรึงปักตรึงจึง ปักตรึงจึง ทีนี้ก็โปรยมือจ้องมือ ตรึงจึงตรึงปัก ตึงลงตึงตึงตึง ตึงลง ปรัด ปรัด ปรัดลงดิน เลย หมู่ไม้ ปรัด หมู่ไม้ ยัดแมมตามหมู่ไม้ ยัดแมม ยัด แล้วใจ เก็ดแมวแล้วพลัดขึ้นวันเปลือมลงดินนั่นแหละ แต่ว่ามันลงไม่เปล่าแหละ ไปตบกับรากหมาก ตายโกนก้ามมือ ตายโกนเปล่า ก็รุ่นมาตั้งไว้เบลอ ฮักสองเซน ฮักสองเซนซึ่งเลย ของกูครอบครัวเวียจนตายโหงกับกลองยาวเป้ อย่ามึงกัน อย่ากูก็แต่กลองยาว ปอกูไม่เห็น ไม่ปอกูที่หูหลุดปล่อยได้ กลองยาวกัน เออ ปอกลองยาวเป้ ไม่โดก็มากันปรื๊ด หลากลอยบาดรวก แหม หูหลุดเลย กูหูหลุดเลย กูไปตัดผม ตัดผมในลาดปัดลุงโด ทีนี้ก็อ่านตีตายังกลองยาวกันแล กลางบ้านตู่เลิศก็โด กลองยาวก็เอ้มา เอ้มา เอ้มา โป้กูก็เจือกลองยาวมาติดกูบ่เลยอะ อุบาทมันติดมึงกัน อย่าแหมมึงไงกันนั้น ติดกูกันในเจือกลองยาว กูไปนั่งเล่เดียวกูอะ กลองยาวมาเนี่ย ทีนี้ก็ตัดผมเสร็จแล้ว ลงทรงเรียบร้อยอัน ปอกับโป้กูอัน ไปตึงเขากันหู ตรีปึงตรีจังตรีปึง มาเสียงแววๆ ก่อนแล ปังตรีจึง ปังตรีจึง ตรึงปัง ไปตึงกับก็นั่งเหมือนเก่าเอียนแล ตีตัดผม เลยก็ลุกขึ้นมาก่อน ตรีจึงตรีปังตรีจึงตรีปังตรีจึงตรีปังตรีจึง ตึงกันนี้จังเอามือกุมหัวบัดเนี่ย ว่ายายอัน มากระเปือแล้ว กลองยาวดังกระเปือ ปังตรีจึงตรีปังตรีจึง ปังตรีจึงตรีปังตรีจึง ปอมาตึงหน้าร้านไม่ไหว ตรีจึงตรีปังตรีจึงตรึงปัง ว้าว โป้ โป้มแหลน เออ แหลนไป ทีนี้มีดแลที่กันผมมาเลยติดอูกลึด ไปดำตรีปึงตรีปังตรีจึง ไปเลือดปานไป คนตัดผมเอาหูตามไปให้ว่าเด้เด้เด้หูแต่ลือดี เลิกเบอร์ได้ นั่น ตึงทีนี้ กลานฮอกขุนเอ้ย จัดแหมฮอก ฮอกปลือหน้ากว้าง เหมือนสนใจเรื่องเพื่อนกัน แล้วมึงสนใจอยู่ มึงสนใจกันว่าเรื่องเพื่อน อ๋อ กูมาไอ้จองเรื่องเพื่อน กูมาแรง กูมาได้แรงอยู่ไหมเรื่องเพื่อน กูโรเป้เป็นอะไร อันที่แม่มึงไปได้กับผมที่ป่ายางเลยนู่น มึงไม่ใจแตง อย่ามาบอกกูว่าแตง แต่กูไม่แรงเรื่องเพื่อนนะไอ้จอง เออ คนยังไอ้แก่ลำนี่ไม่มีแรงเรื่องเพื่อน มึงเข้าใจกัน อันเมียมึงอัน เม่นไม่เมียมึงอันที่ไปได้กับมือกีตาร์อัน ที่โอเคอัน มือกีตาร์ที่อยู่ก็โปอัน ก็กูไม่แรง กูคนน้อย ไอ้โรคนน้อยก็กูไม่แรง เออ กูไม่แรง ที่ไอ้โอม ที่ว่าเมียไอ้โอมลับบ้านแต่ที่มันรำก็กูไม่แรง ใช่ เมียไปลับไปจ้ะ อ่ะ อุบาทไอ้เปรต ใจมันวิบอย่างนั้นแล้ว แล้วมันร้องเรื่องไร กันเมียไม่ปากันแล้วไป มันวิบว่า มันร้องว่ามันเสียใจ เรื่องไร แว่นติดไปในกันเลย โอ้ เปรต เปือนไม่ตีตับ ให้รอยตายเลยน้องเบ้ากูเวียนแม่มาตายร้อง รอยมาตายร้อง นั่งใจโอมนะ นั่งใจโอมตะลุงสักคนนะครับ พ่อแม่พี่น้องติดต่อได้นะครับ ติดต่อรับนั่งไอ้จอง ไม่เจอนมเปียนี่ โอ้ย จะตอมแล้ว เออ ไปหนึ่งเดินทาง น้องนึ่งได้เป็นองค์ราชินีวันในปีทอง ก็เป็นประธาน คสช. สักทีนะครับ แต่ในล้านบ่าวประยุทธ์สักที ได้ไม่เป็นไรพี่ทอง พี่หลำจะเอาเมียด้วยไหม เอากันในอันแหละของจอบ ไปไหนมาไหนเมียโลโก เมียโลโกนั่งขึ้นมาบนโรง ตาล่ำย่ำแล่นเนี่ยไม่รู้กี่คน อุบาทไอ้เปรต ไปอันหนึ่งเดินทาง ลองอยากทราบว่าป้องเอ๋ย ลองอยากทราบว่าป้องเอ๋ย ป้องเอ๋ย ปิ้งปลามาต่อได้ หลายวันคอยปี ดีป๋องเออ หวัดดีอะลูก นี่ปิงปามาตอนใดอะป๋อง โอ้ นี่ลูกก็แมงรายอยู่นี่ นั่นแหละเดินทางมาเป็นเมียปิงปา แล้วปิงปามาตอนใดอะป๋อง ก้อยจักเดียวกันตลก พี่ปามาแล้วป๋องให้แต่งเลย หนาวอีตายแล้วนี่ นี่จับมาวันนี้เจ้าอะปิงปาไม่มา ป๋องกะลงเอาป๋องเลย ไม่ได้หรอก ป๋องแก่แล้วลูก อย่าเอา เอาคนอื่น เอาครูตอยเอา ไม่เอาครูตอย เอาใคร เอาโนราพิญโญ นำโนราพิญโญเมียยัง โนราพิญโญก็ไม่เอา ไม่รวยด้วยลำโนรา จับปะเต็งตรุง จับปะเต็งตรุง ฟังไม่รู้เรื่องเลย โอ้ เคยแต่งก่อนนะลูก ก้อยจัก 10 วัน 20 วันนะลูก ที่ปามาป๋องให้แต่งเลย ตึงวันแต่งวัน ตึงคืนแต่งคืน ให้แต่งเลย จริงนะป๋องนะ จริงลูก ไปพักก่อนนะลูก เออ ว่าแต่งกับคนเมานะ ไม่เอา เมาอีตาย โอ้ หัวขี้เปียกเต็มดอแล้วป่านนี้เมา เมาจัดมาหล่นนั่งรวยเลย หลอกอี้ไอ้เลยไอ้เบลอไป ไปพักแล้วน้องคนเมาอีกเต็มงั้น ไปพักก่อนแล้ว กราบถวายบังคมหม่อมป้อ สวัสดี ชื่ออะไรเราอะ แล้วเจอเติ้นบักตั้มป้มกัน เหล่าป่านตึงเมืองเปือนเนี่ยเปรตนะ นายชื่ออะไร นายโรงพักไหนครับ มึงอะชื่ออะไร เจอต้องครับ ต้องอย่างเดียว ยอดต้องแล ที่ยอดมันทองครับ ที่โคนอะ ม้อยครับ พอได้แล้ว นี่พอเล่นเปรตเปรต แล้วเข้ามาทำไมอะวันนี้ เป็นพี่เลี้ยงแหละ เป็นพี่เลี้ยงของน้องกาลงโด คือผมมีหมายยืนกับใครว่า ถ้าว่าน้องกาลงได้แต่งงานนั้น ในเป็นราชินีวันนั้น ผมจะขอมีเมีย โอ้ย ไม่ใช่เรื่องยาก เจ้าเมียเหรอครับ มึงเอาไอ้ลำ เอาไอ้กูก้องปรารถนา กูก้องจอบกู ไอ้บีดเอามา ไอ้บีด กูขอเมียเจ้าเมืองไอ้ละคน เอา กูว่า เอาจุ่งยางกับกูว่าไง กองหลวงนี่ เอาไม่ดีว่าได้จุ่งกอบแกลบเปรตอยู่หยัดแหมม แรงเปื่อนไม่โกรธ โกรธใจมึงแหละ ยิ้มเมือกแดงมีปลาเบนอยู่เนาะ เจ้าเมีย รับได้นะ คนหญิงเมืองเราอะปากกล้า ไม่ปรื้อ หลักหลอกกูเลย อีปลัดโรงงานก้นตอกตอก เจ้าเมียด้วยครับ เจ้าเมียกับผม เออ มีสองคนให้เลือก ชื่ออะไรครับ ชื่อคนแรกอะชื่อหยาดเยิ้ม คนที่สองชื่อหยดย้อย ผมเอาหยาดเยิ้มครับ อ๋อ ยกมือก่อนเลย อ๋อ กูเกลียด กูเจียมเต้นกลองยาวโกลงอักนี่ ไม่ได้เมียคนเดียวทีนี่ แหล่เมียมึงอีช่วยไม่ช่วย ก็ผมเอาหยาดเยิ้มครับ ก็ไอ้ลำคือน้องหยดย้อยครับ หน้าหน่อยๆ แต่อยู่ไม่ช่วยวะ เออ หยาดเยิ้มหยดย้อย มาทางนี้มา มาเป็นเมียไอ้จระเข้วังน้อยนี่มา วะ ไล่จับเจ้าเมือง กูตึงปันเพลือ กูตาเล่เมียไอ้ตองก่อนแหละกับเออ กูไม่รู้ช่วยอ่ะ ปันน้อยเมียกูมา ต้องปิดตาเล่ ปิดตาเล่ก่อน โด มาแล้วโด มาแล้วโด น้องหยาดเยิ้ม น้องหยดย้อยมึง น้องหยาดเยิ้มมึง ตาประสบมาพบตา พร้อมกับเมียที่รักแห่งนครรัตนา เธอจะอยู่สวยปานใด ต้องแดง สายตาของพี่มองก็ค่อยเหลือบมองไปด้วยความเร็วในอากาศ 150 เดซิเบล ไปถึงพบน้อง ยกขึ้นได้เปรตเด้อ ในคนไหนอะครับพี่ทอง ไหนคนไหนจะเอาปีทองอีเป็นผัวน้องหยาดเยิ้มอะคะ ยกขึ้นนะทอง หยาดเยิ้มมาแล้วดู สวัสดีครับ คนนี้อะปีทอง ครับ พลัดใสอะเหล็กเดียวอัน ไม่ครับ ไม่ชอบน้องเออ คือชอบเลยน้องเอ้ย ชอบพี่ชอบน้องนี่น้องหยาดเยิ้ม คนอะไรลำนะ กว่าไม่รู้ กว่าเมียไอ้เบิร์ดนี่มา เมียไอ้เบิร์ดนะอยู่ภูเก็ตด้วยเปรตเออ ตุ๊ย ตัวเดียว ไอ้เอิญไม่รู้อย่างนั้น ตรงนั้นกูว่าได้แรง ปล้ำตาเหล่ของมึงดู นี่ครับปีทอง ครับ ไอ้ไม่รู้ใสฉันได้ผัวสักที ต้องได้คนเตี้ยๆ ทั้งเป้ ทำตาเขียวเออ ครับ จงโจ้เมียมันยังกลาดเมียสักคน มีตายโหงพลือ พี่เจอปีทองแมนนะ อันไหนได้ใสที่ข้อลายสักยันต์ครับ ได้ไหนที่ โอ้ อย่าอยู่เลย จัดแม่มเลย พ่อมันเจอคอยเปรตนี่ อันมานี้ดิ ไหนอะคนแสดงความรักกันเปลือ แสดงความรักมาเลยที ตำเปลือน้อง อุ้มเมียแหละ พาเมียไปเที่ยวเลยลำปำนู่นไป จ้ะ กูว่าไปไทยสมุทรก่อนเปลือต้อง เกณฑ์ตายโหงยังกันมึงปีนี้ หยัดแม่มอย่าแจงกันเลย ไหนอะอุ้มเมียแหละ หันหลังมาเลย ครับ ใส่ลาวานมาใส่ น้องครับ อย่าหันมา หันไปนู่นไป อุ้มเมียไปเที่ยวเลย มึงไปรถเครื่องยัง ฉันไม่นั่งจริง นั่งเอวผัวฉัน ไอ้กู ต่างไหนเหรอ ต่างนี้ขึ้นรถหกล้อนั่งอะไรมั่ง ไปต่างโด ครับ ครับ ใจเลยต่างเงี้ย บังไม่นมบัง หนังเนี่ยไปไหนลาวะ ไปที่ลำครับ ไปใจอะที่ปีลำมัน อยู่กับเมียเนี่ย ได้เมียแล้ว ไปเล่นกันสักเดียวนี่ ไปแต่ลำ ไปหน่อย หลักที่เมียกูแล้ว มันจูมรวยได้ มึงไหนรวยได้ เนี่ยนมปลาปลาหัวเกา รอรถตายโหงพลโลนเมียกู ปีทอง ครับ นี่ยุ่งกับเมียนี่ แล้วก็ตีเอาตา แล้วจ้างพวกทำเปรตได้อะ ตีเอาตาน้อง ว่าไอ้กูไปดึงหูมาเออ จ้างพวกนี่ก็จ้างไปทำเมียได้อะ ไม่มาตบยุง อีมาดีๆ ไว้ ไอ้กูไปยิวแล้วครับ ตายกูเลย กูก็ไม่นึ่งไม่จ้องแล้วกันก้องไอ้ตองปะนัน กูว่าก้องกูมันก็น่าจุนปอน ไหนอะ เนี่ยครับ ตอบออกแล้วเออ ครับ แล้วไหนตัวยุงอะ โอ้ยะ เนี่ยครับ ไหนได้ตัวยุงแล้วไหนปีกมันนะ ปีกกว่าตรงต่อเจ้า ไม่เอาต่อเดียวนี่แหละ ตายตันกว่า กูก็ตำไปเลยก้องกูดิ ละมือ ไหนอะเมียมึงกันไหวแหลก อย่ามาแหลกก้องกู ปีทอง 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 ยัดไปไอ้ตองครับ จ้า ครับพี่ นี่ก็ค่ำมามากแล้วนะน้อง เราพักผ่อนกันตรงนี้ก่อน พี่นุ้ย พี่เท่งครับ นี่ก็ค่ำมากแล้ว เราพักกันใต้ต้นไม้ใหญ่ตรงนี้ก่อน ได้ครับน้องพัก น้องอี พักตรงนี้ก่อน ได้ครับ ไม่มีปัญหา เดี๋ยวผมสองคนไอ้นุ้ยได้ไปแลเตแลตางให้จัดการ ฝากด้วยนะ ซ่อนกลิ่นจ๊ะ ครับพี่ วันนี้เป็นไงบ้างจ๊ะ เหนื่อยไหม ไม่เหนื่อยหรอกครับ พี่นี่เอ็นดูน้องจริงๆ ไม่เป็นไรค่ะ ผัวใครก็ใครรัก เมียพี่นี่ช่างดีจริงๆ ทำตัวเหมือนอยู่ในวัดในวาของพระอาจารย์ เสมอต้นเสมอปลายใช่ไหมล่ะ รักเมียก็บอกมาเถอะ ในป่าไม่เห็นเป็นไร ไม่รู้ พี่นุ้ย พี่เท่ง จะพักผ่อนตรงนี้หรือยัง ถ้ายังไม่เหนื่อยก็หาอะไรมาทำแก้เครียดก็ได้ ผมจะพักผ่อนตรงนี้ก่อน ได้ครับน้อง ไม่มีปัญหาแล้ว ฝากด้วยนุ้ยเท่ง นุ้ยเท่งคะ มีอะไรมาทำบ้าง เอา เปลือจริง กับโนราร้อยๆ กันเอาเปลือ ว้า มึงนี่เป็นโนรา อ๋อ เนี่ยกูลูกศิษย์โนรา ภิญโญ เอกสุภา ภิญโญ สองหิง นายหนังกับลูกศิษย์เหมือนกันแหละ หนังภิญโญ เอกสุภา ถ้าเจอโนรา ภิญโญ สองหิง ว้า ทำแมคโครกะกัน อ๋อ รำร้อยอยู่ ติดแม่ยก ติดกันเป็นเกลียว ติดใจโนราภิญโญ ไม่ ติดธนาคารเนี่ยกู้เบี้ยมาให้โนราภิญโญหมดแล้ว โอ้ย ได้กูรำ มึงนี่เป็นโนรา อ๋อ กูชอบไอ้บทนั้นเนี่ย โนรา อาจารย์ภิญโญสอนให้กู ไอ้บทที่ว่า ไอ้เรื่องที่ว่าเครื่องเขาทำอะ ไอ้ ตึง ตึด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  ปัก ตึก ตึก ปัก ตึก ตึก ปัก ตึก ตึก ไอ้ยะ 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 ปัก ตึก ตึก ปัก ตึก ตึก ปัก อ๋อ เด้ เด้ ปัก ตึก ตึก ปัก ตึก ตึก ปัก ตึก ป้าแม่เอ้ย พญาหงส์เอ้ย กลอนพญาหงส์ ปัก ตึก ตึก ปัก ตึก ตึก ปัก ตึก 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 ทีนี้มึงรับแล้วเป็นลูกโก กูนี่ ได้ ตึก ตึก อ๋อ เด้ เด้ พญาหงส์ เจ้าบินวอนร่อนลง หงส์เออหงส์ เจ้าบินลงในป่ากล้วย เฮ้ยยะ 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 เฮ้ย กูรับเป็นสตริงกันวะ พญาหงส์ เจ้าบินร่อนร่อนลงโดในดงป่ากล้วย หน้าตาของเจ้าดีๆ เฮ้อ เฮ้อ เหตุใดจีมีเมียไม่รวย บินลงในดงป่ากล้วย ว่าต่อยจีเลงเตงจ้า รับแต่มึง กูรับเป็นสตริงกัน เย้ พญาหงส์ เจ้าบินวอนร่อนลง ตายโอ้กับโลโกแล้วกู บินวอนร่อนลงโดในดงป่ากล้วย หน้าตาของเจ้าดีๆ ตายโอ้ เหตุใดไม่มีหัวกล้วย เมียรวย เหตุใดจะมีเมียไม่รวย บินลงในดงป่ากล้วย ว่าต่อยจีเลงเตงจ้า หันแหละ หันแหละ เอาบทอื่นที่ลาวทีนี้ ป้านกันเตงมึงรับเป็นอะไรก็สปริงเนี่ย สตริงเนี่ย เปรเดอร์ กูว่าเนี่ย สปริง กูไปเจอเทปในลาด กูว่าปอก้าเอาเพลง เอาเทปม่วนสปริง จีนว่าไม้จังหวะไปเจอในร้านแหม่มมึงดู เอา สตริง ไม่ใช่สปริง ดูมากู กวนๆ อยู่กัน ไม่รู้อะไร สตริง สปริง กูเป็นลูกโกก็ได้ แต่ว่าค่าตัวกูต้องได้ครึ่งหนึ่ง ว้า ตำเลือลูกโกน้อยๆ เพลงบอกเอา มึงว่าเพลงบอกได้ไหมจริง เอากูรับอ้ายเอา ได้ ไม่ใช่มีปัญหาเลย เพลงบอกนี่ ในว่าแหละ ตรงตามกำนี่ กับจม กับจมใครก็ได้ กับจมมึงก็ได้ กับจมกูนี่ กับจมกู กับปรือ กับจมว่ากับจน ว่ากับจมมึงก็ได้ อ่ะ กับไอ้เอิญนะ กับเรื่องอะไรก็ได้ กับเรื่อง กับเป็นกลอนหนัง กับเกี่ยวกับหนังอะไร อ๋อ ได้เป้ย กูกับเกี่ยวกับหนังก็ได้ หนังนี่มันมีหลายแบบไอ้นู่น มีหนังลุง มีหนังในโทรทัศน์ มีหนังละคร มี ให้มันได้จากหนัง ในหลองแลเลยที่มันมีปันปลือ ว่า อ๋อ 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 ว่า อ๋อ อ๋อ แกบอกก็จะคุยกินเหล้า ไม่ใจ เดี๋ยวเกยไอ้เปรต นายลองตำกันเลยดีๆ มึงนี่จอบตำเต้า แต่กูตำเต้าเปรตเอ้ย มึงว่าก็ว่าไปจ้า นายลองเลย กูดับอ้ายเอาที่ ว่า อ๋อ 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 อันแหละ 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 ว่าไปเพื่อน แล้วจะเล่าเหตุการณ์เรื่องอุทยานหนัง ว่าเอ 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 ยานหนัง จะเล่าเหตุการณ์เรื่องอุทยานหนัง จ้าเอ้ย จากคนรุ่นหลังเล่าขาน เล่าขาน จากคนรุ่นหลังเล่าขาน อยู่กับคนมานมนาน มีหลายรายการเนาะ จากคนรุ่นหลังเล่าขาน หนังอยู่กับคนมานมนาน มีหลายรายการเนาะ เหยียดแม่มไม่ได้ว่าดีกับลูกกู เหยียดแม่มลาวว่ะ ขอบใจเพื่อนนะหนุ่ยนะ ขอบใจที่เป็นลูกกูไว้นะ ขอบใจเหยียดแม่ม เหยียดแตดแม่มนะ โอ้ ตายโหงกูมัน ว่าไปเพื่อนว่าไป อ๋อ หนังในทีวีก็เรียกว่าละคร เอ ว่าเอ ก็เรียกละ หนังในทีวีละก็เรียกละคร มีเป็นตอนตอนให้ดู มีทั้งความรู้ใจแล้วมากมาย เอาไว้ให้ได้ตาม ให้ได้ตาม มีทั้งความรู้มากมาย เอาไว้ให้ได้ตาม ภวันตุ เต ภวันตุ สัพพมังคะลัง อุ้ย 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 แม่มมึงเนี่ย สองเปรต ว่าไปเพื่อนว่าไป ว่าไปอะ มึงต่ำเต้าตายโหงอยู่ ดับเดี๋ยวมึงดับไอ้ดีเดี๋ยวหน่อย เอาว่าไป เอาจ้ะ กูไม่ยอกไอ้ทีนี้ เอาจ้ะ เอาจ้ะ อ๋อ อีกหนังหนึ่งเล่า ละก็เรียกหนังลุง ว่าเอ ว่าเอ ละก็เรียกหนัง อีกหนังหนึ่งเล่า ละก็เรียกหนังลุง อาจารย์เออ มาจากลักลุงอะ จกกะครู ลำจังอะ จกกะครู มาจากอะ จกกะครู เอาเหยียดแม่ม ไอ้ไรลูก โนรามันใจเปล่งบอก เออ ไอ้ไรเหยียดแม่ม มันใจจก ไอ้ดูที่หลับปิ่นตาย บ้าเลย กูแลมนกลงว่าจุก เดี๋ยว ว่าไปเพื่อนว่าไป ไม่เร็ว ไม่เร็วโย แล้วกองมึงอะ อีกหนังหนึ่งเล่า ละก็เรียกหนังลุง ว่าเอ ว่าเอ ละว่าเอ อีกหนังหนึ่งเล่า ละก็เรียกหนังลุง มาจากลักลุง ลำจัง ลำจัง เอาจอมากาง ว่าเจิดเงาบ้านเรามีมากหลาย บ้านเรามีมากหลาย เอาจอมากางแล้วเจิดเงา บ้านเรามีมากหลาย อีกหนังหนึ่งเล่าไว้นี่อยู่กับนายมง อีกหนังหนึ่งเล่าก็กองเติมนายมง ส่วนมากห้าไม้นายมงหุ้มห่อ ที่เปลือกห้าไม้ใจไม้เจ๋งหุ้มห่อ ก็เรียกว่าดอแลน ปอจ้ะ ไตกว่าวันนี้ กูนุกมั่งอะ จุกอะครู จุกครูแล้ว ขอว่ามึงกับหมายมง พักผ่อนกันก่อนนะเท่งหนุ้ย กับน้องไม่มีปัญหาอยู่แล้ว ไม่มีปัญหาแล้ว ฝากด้วยนะหนุ้ยเท่ง กับน้องน้อยนะครับ ไม่มีปัญหา ผมจ้องคนไอ้เจงนี่ เดี๋ยวเราจะปลัดกันนอนป้อนกันหนังตรงเนี้ยครับ ไม่มีปัญหา ไอ้หนุ้ย หรือเจง นี่มึงกับกูปลัดกันนอนป้อนกันหนัง เออ ปลัดกันจ้องคนแล ตั้งแต่ว่ากำไปจนถึงกลางดึกนี้ หนังคนหนึ่งนอนคน ถึงทีนี้กลางดึกถึงว่ารุ่งนี้หนังคนหนึ่งนอนคน ได้เปือนไม่มีปัญหาอยู่แล้ว แต่ว่ากูจุบเอาว่ากำ เออ มึงเอาว่ากำนะ กูเอาจนว่ารุ่งเอง ใช่ คือกูนอนไม่หลับมัน ว่ากำกำมันกูติดใจแล้ว กูแลวันเล่มั่งแลไอ้เร่เพลงรัก เพลงรักป้าปืนแตกมั่ง กูแลกิ๊กดูมั่ง กูแลเป็ด กูแลนวด เออ คนวัดปี้กูแล จำใจเจ้าของทีวีปิดป่าดอยแล้ว ว้าว จอย กูแลเรือนเปื้อน เรือนแหงอาไม้ของกูอยู่บนเก้าโด ค่อยกว่าเข้ามาถึงสี่ ได้ นี่ต่อเดียว ต่อเดียวเขาวันนี้กูแบ่งเอง ต่อเดียวกูนอนก่อน ตั้งแต่หัวค่ำจนถึงกลางดึก ไอ้กูนอน ไอ้มึงนั่ง ตก ซึ่งตั้งแต่หัวค่ำไปจนถึงรุ่ง ไอ้มึงนั่ง ไอ้กูนอน ได้เปื้อน ป้านนอนแต่เปื้อน กูอยู่เอง นอนแล้ว กันได้ไอ้เต็งเข้าใจกูมั่ง กูนอนไม่หลับนี่ อันไหนมันนอนก่อนแล ไอ้กูนั่งให้มันนอนไปก่อน ต่อเดียวบอกว่าถึงเที่ยงคืนถึงหัวรุ่งกัด ให้มันนอนนั่งกูนั่ง อ่ะ เต็ง เต็ง จอย ยกขึ้นปันเอินหน่อยติ อ๋อ แล้วก็มึงนอนก่อนตะกันนั้น กูนอนไม่หลับแล ไม่หลับแล้วก็กูนอนก่อนแล ก็มึงนอนแต่ว่ากูปันแปลกๆ อยู่นี่ กูต่อเดียวกูนอนเนี่ยมึงนั่งเนี่ย มึงนั่งก่อน พอกูตื่นนั้นตั้งแต่หัวค่ำไปจนถึงหัวรุ่งงั้น แต่มึงนั่งถึงกับกูก็นอน อย่าเอาเปรียบกันเลย กูนอนไม่หลับ ให้กูนั่งก่อน กูนอนไม่หลับ กูทำอะไร ปูโร กูแต่นึกแปลกๆ กูเดินจมวิวไว้ได้ ให้มันนอนก่อนเลย เต็ง เต็ง เจ็ดแม่มนอนหาปากเหมือนเปรตนะ อันนี้หัวปากจีบเจ้ากู ปัว มึงนอนก่อนตา กูนอนไม่หลับ แม่มจำไม่ได้ ตอนนู้น มานไป มึงนอนก่อน กูนั่งเอง กูนั่งแต่มึงยกขึ้นนะ เดี๋ยวกูนั่งแล้วมึงนอน ปิดเปะกูกระจัด ปันนี้ไอ้เต็ง มึงนอนตรงนี้ อันตรายอยู่ มากลางมึง มึงรับผิดชอบ อันตรายมากลางนู้น กูรับเอง ได้ไป นอนเนี่ย กูกัด เธอนอนหลับอยู่ เธอไม่รู้ว่าอะไรจะเกิดขึ้น องค์เจ้าฟ้าทิพากรและหนูซ่อนกลิ่น เธอหารู้ไหมว่าในป่าแห่งนี้เต็มไปด้วยอันตราย กระผมจะนำพี่น้องย้อนรอยไปถึงนางยักษ์แสงอัคคี ซึ่งออกเดินทางจากนครช่องลมออกมาเผยแผ่ศาสนา มันได้ผ่านมาทางนี้แล้ว ทิพากรเธอหารู้ไหมว่า เดี๋ยวนี้เพศภัยของนางยักษ์แสงอัคคีมันจะเกิดขึ้นกับตัวเขาแล้ว ในยามค่ำคืน สายตาของชาวยักษ์มันสามารถมองเห็นไม่ได้หมด อาจจะเรียกได้เลยว่ากลางวันเป็นกลางคืน กลางคืนเป็นกลางวันของมัน เดี๋ยวนี้นางยักษ์แสงอัคคีมันเข้าใกล้มาแล้ว และทีนี้เหตุการณ์จะเป็นไปยังไง พี่น้องหาความเข้าใจมาในสารนิยายน้ำใจลูกครับผม ผู้ชายหล่อเหลือเกิน ไอ้ทองตัวนี้คงเป็นสัตว์เลี้ยงของมัน ยังไงคืนนี้ กูต้องเอาพ่อหนุ่มนี้เป็นผัวกูให้ได้หรือวะ พ่อหนุ่มหล่อเหลือเกิน กูน่าจะเอามาเป็นผัวกูได้แล้วสิ หล่อมากๆ มีเครื่องทรง คงจะเป็นลูกเจ้าฟ้าองค์กษัตริย์ เอ๊ะ แล้วทำไมมาอยู่ในป่านี้วะ แน่นอนแล้ว พ่อหนุ่มต้องเป็นผัวกูให้ได้ ไม่รู้หรอกจะเป็นชาวมนุษย์ชาวไหนแล้ว กูต้องจับพ่อหนุ่มนี้ให้ได้ ยืนเหนือลมมาหน้าก้มมาสะกด พอคนหลับหมดเจ้าเข้าวงประสงค์ศรี ได้แล้วบุกเข้าป่าพระนารียังเทวียามทรัพย์หลับลืมกาย ไม่รู้ตัวว่าเพื่อนลักผัวเสียแล้วซ่อนกลิ่น นอนหลับอยู่ถิ่นพระไพรน่าใจหาย สาดแสงทองส่องกว่าทิศไพร ยิ่งฟื้นกายลืมตาเหลียวหาสามี เจ้าก่อนจบก็ไม่ปอบใจผู้ผัว นั่งเข้าใจว่าทูลหัวผัวต้องหนี รีบลุกหนุ่ยเท่งสองโยธีนะพี่นะ หนุ่ยเท่งลุกก่อนค่ะ ลุกก่อนหนุ่ยเท่ง พี่หนุ่ยคะ ลุกขึ้นมาก่อนค่ะ ลุกมาแล้วครับ มันเบื่อน้อง ทิพากรหายซะแล้วค่ะ ไอ้เท่ง ยกเกลือเท่ง เท่งคะ ลุกขึ้นก่อนค่ะ เท่งคะ ลุกค่ะ ลุกแล้วครับ ลุกขึ้นเลย ไม่ใช่นอนลุก ปันเบื่อน้อง ทิพากรสูญหายซะแล้วค่ะ น้องทิพากรหายได้แล้วเท่งเออ โอ้ ไปทุ่งไปนาล้างหน้าล้างตามั่งมึง ไปแลที่ตำน้ำตกน้ำไร หาจนทั่วแล้วค่ะ ไม่เจอ ไปไหนเท่ง ทิพากรเขาไปไหนวะหนุ่ย น้องไปหาทั่วแล้วยังไม่เจอ เออ ว่าทิพากรหนีเสียแล้ว หนีเสียแล้วเหรอ ครับ คือเรามันจนนะน้อง ถึงเขาคนรวยลูกเจ้าเมืองเนาะ ก็หลอกเรามาทุ่มจากกลางป่า เขาไม่รับเราเป็นสะใภ้กัน โถ่เอ้ย ทิพากร ไม่รับน้องไว้ในฐานะภรรยาแล้ว ก็บอกตรงๆ ว่าอยู่วัดเถอะ อย่าไปเลยขายหน้าเขา อับอายจะดีกว่า ไม่น่าใจโหดใจดำ กับใจดำเป็นหมึกไม่นึกถึงคนอยู่หลัง ใช่ค่ะหนูนุ้ย น้องซ่อนกลิ่นครับ ค่ะพี่เท่ง ผมว่าน้องทิพากรไม่หนีครับ ทำไมล่ะคะ คือน้องสังเกตไหมครับว่า น้องทิพากรนี่ แกใส่รองเท้ามาตั้งแต่เด็กๆ แล้วถึงนั้นรองเท้าแกตั้งอยู่นั้น ไม่มีรองเท้าแกใส่ได้หรือ ก็แสดงว่าไม่หนี ครับ ไม่หนีครับ เขาไปไหนแล้วหนูนุ้ย เออ ว่าเสือกัดเสียแล้ว เสือกัดเสียแล้วค่ะเท่ง ไม่ใช่ครับ คือสัญชาตญาณของเสือนี่ ถ้าว่ามันกัดสัตว์กับกินคนอะไรแบบนี้นี่ เลือดมันต้องมี ไอ้นี่รอยเลือดเบื่อไม่ครับ นิ่มหน้าไม้น้องไม่มีรอย ไม่ใช่กัด เสือไม่ได้กัดแน่ๆ หนูนุ้ย ไม่มีรอยเลือด ก็ว่าเสือแกครับ มันตอดกลืน ก้นเนี่ยเบลอ ไม่ใช่ลูกในตอนที่ตอดกลืนมัน โอ้ กูปูโร เออ ว่ามันปาไปกินที่อื่น แล้วเสือได้ที่จูงมือก้นปาไปกัดก้ามตองได้หรอ ไม่มีโรเรื่องจริง มึงตาแต่ย้อนเปือน เอาแล้วเวอร์จริง แล้วตาเสือแกนะ ไม่ใช่อ่ะ ทำยังไงดีคะเท่ง เออ ปานนี้ตาน้อง น้องไปตามอาจารย์นะ เดี๋ยวพี่กับไอ้หนุ่ยก็อยู่ในป่าตรงนี้ ไปตามอาจารย์เลย ให้อาจารย์หนังจาน อาจารย์แกรู้ในญาณ ปักไปตามอาจารย์ในเปลืองน้ำมันกันว่ารู้ในจาน กูก็รู้ในจาน แล้วมึงรู้ว่าหรือ ว่าไม่ว่านไก่จุ่ม เหยียดแหม โอ้ย ไอ้เปรตเอ้ย อันนั้น ใจน้องไปตามอาจารย์เลย หนุ่ยเท่งรอน้องอยู่ตรงนี้นะพี่นะ กลับไปแต่น้อง รู้แล้วค่ะ รู้แล้วว่าน้อง เพื่อน้อง ท่านอาจารย์ว่าหรือ ท่านอาจารย์บอกว่า มีนางยักษ์ตนหนึ่งชื่อนางยักษ์แสงอัคคีมันผ่านมาแถวเนี้ย แล้วมาเห็นพี่ทิพากรเข้า มันจับไปเป็นสามีของมัน จับไปทำผัว ใช่หนูนุ้ย แล้วทำผือต่อ แต่อาจารย์บอกว่าเดินทางตามไปทางทิศตะวันตกอะ วันนี้จะเจอและจะได้ทิพากรกลับมา เราต้องสะกดรอยติดตามนางยักษ์ไปอะเท่งนุ้ย เราต้องตามรอย เราต้องตามรอยไอ้น้อง เราต้องตามรอยยักษ์ แต่ว่าบางทียักษ์ยักษ์มากๆ แรงก็ตามรอยไม่ถูก เจ้ามือรับเสียเองก็ยังไม่เจือ ตามครูเลิศแล ไอ้อะเนยโล ตามรอยนางยักษ์ไปนะคะหนูนุ้ย ครับ มาไอ้เท่ง ตามรอยนางยักษ์เออ ช่วยกันหน่อยพี่เท่ง ได้ กูไม่มีปัญหา ตาแล้ววะ เดี๋ยวปบเร็ว รอยเลยนุ้ย เนี่ยรอยยักษ์ กูเห็นแล้วรอยเติบๆ นี่รอยยักษ์ รักย่อย งั้นรอยจง หลงจอย อันรอยจาง หลังจอย นี่รอยหมู หมูเตือนอะ หมู่บ้าน อ๋อ หมูเตือนเลยอยู่ในป่าน อ๋อ ไม่แมตตี้เหรอ กูนึกว่าเขาแกงแมตแล้ว ไม่หมด ตามไป อันรอยยักษ์เหลา รักย่อย รอยจง หลงจอย รอยกวางนี่เจ๋งนี่ รอยกวางไหมมึงเนี่ย ไหนเลยติ๊ก เนี่ย หลังกอย นู่นรอยหมี หมีโป หมี อ๋อ กูปือโดอะไรเห็นแต่รอยไม่เห็นตัวมัน เออ มา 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 มาถึงตรงนี้แล้วหนูนุ้ย กับจนตรอก ไม่ใช่ มา ถึงถ้ำแล้วหนูนุ้ย ทำยังไงดีอะ ทำเพื่อ นางยักษ์อยู่ข้างในใช่ไหมน้อง ใช่ค่ะพี่นุ้ย ปันนี้ตาน้อง ช่วยกันด่าเลย ช่วยกันตะโกนด่าเดี๋ยว ด่ามัน ด่ายังไง ด่ามันเจ็บมันแสบเลย แต่ว่าเราเข้าไปในถ้ำนี่ต่อเดียวเราไม่โตมันได้ตามคนนี่ ช่วยกันด่าเออเจง เออ ช่วยกันด่านุ้ยเท่ง เอ้า ไปด่าก่อน ใครจะด่าก่อนด่าหลัง ไปจ้ะ กูไม่ด่าเคยนานเลยนี่ ไอ้ไปตา ไปด่าเป็นต้นแบบก่อน ได้กู เอ้ย นางยักษ์ ยักษ์แรกอะขี้เออ นางตีหลักผัวก็มาหัน เดี๋ยวนี้เจ้าของผัวก็ติดตามมาแล้ว เอาผัวมาให้รบก็ตา ถ้าไม่ตรงผัวมาให้มารบมาแตงมายิงมาควันกันเว้ย อีนางยักษ์ อียัตตะแม่ ออกมา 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 อีหลักผัวเพื่อนออกมา หน้าด้าน เอาทีละนู่นแก๊ดกล้ำกู ไม่จ้าวัน ด่าตาวัน โลด่าปลื้อ เออ นางยักษ์แกกี่เออ เสียงเหลี่ยมเหมือนยามปกติ เห็นแม่มติดยามเลย ยามหนังเล่งหนังเปือนนำมากอยู่ใต้ปาก อีนางยักษ์แกกี่ ออกมา ออกมา นางที่หลักผัวก็มัน โอ้โห อีกัน เราจอยด่าเบาจัง ออกมา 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 อีนางยักษ์โอโร เดี๋ยวนี้เจ้าของผัวก็ติดตามมาแล้ว ถ้าไม่มาออกมาแตงมายิงมาควันกันเอ้ย อีนางยักษ์ อีมินิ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  โอ้ เล่มติมรัวตานุ ออกมา ออกมา เดี๋ยวนี้เราไอ้เตงออกมายืนด่าแม่มึงอยู่แล้วเด้ เราใจเจอกู อยากมามีตีมึงก่อนแล้วต่อเดียว เออ รู้จักหากิน ออกมา ออกมา อีนางยักษ์ อีบังกวดบัดเกย อียัดแม่อีเปรต จัดแม่เมากลานเก้าอี้แม่มึง ว้าย โอ้ย แมงวันบินมากูนึกว่ายุง ตายโอ่งได้แล้วมึง แลแมงวัน เป็นยักษ์เลย ตาย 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 อีนางยักษ์แสงอัคคี อีบัดซบ อีเลว อีขี้ลักผัวชาวบ้าน มึงอยู่ในถ้ำนี้ใช่ไหม ออกมาสิ ออกมา ใครอะ ก็จะเป็นใครที่ไหน กูอีซ่อนกลิ่นน่ะสิ มึงกล้าตามมานะ มึงรอสักครู่ มึงเองเหรออีนางยักษ์ ก็ใช่ละสิ มึงลักผัวกูมาในหน้าด้าน ผัวมึงที่ไหน อยู่กับกูก็ต้องผัวกูสิเว้ย ไหนคนไหนด่าแม่กูอะ คนไหนอะชื่อไอ้เท่งอะที่ด่าแม่กูเมื่อตะกี้อะ ผมนี่ครับนางยักษ์ เมื่อกี้ไม่ใช่เสียงนี้ที่ด่าแม่กูอะ ไอ้คนหน้าเหมือนวัวชื่ออะไรอะ หนูนุยครับ เสียงเนี่ยที่ด่าแม่กู เรียบร้อยแล้วกู ยักษ์จำเสียงได้เขาแล้ว เหลือจริงมึง ไอ้หนูนุยมึงด่าแม่กูเหรอ กับ มึงกล้าตามมัน ก็ใช่น่ะสิ ผัวใครใครก็รัก มึงจะส่งผัวมาให้กูไหมอ่ะ อีนางยักษ์ ผัวมึงที่ไหน อยู่กับกูก็ผัวกูสิเว้ย มึงไม่ส่งแน่นะ ถ้ามึงตาย เออ ก็เอาสิ เออ มึงไม่ส่งผัวมาให้กูแน่นะอีนางยักษ์ ไม่ ถ้ากูตาย เออ ก็เอาสิ จบกันแล้วเจงเออ จบกันแล้ว มึงเล่นใกล้เจง กูน้ำเต็มปากแรงไม่ออกแล้วดิ เจ็ดแหม่มตายก็ยังมาเบียนกู ธรรมดาเพื่อนเออ คนยิงกัน อีตายได้ก็ตายในอ้อมอกผัว ไอ้ก้อนเป็นอันดี ยัดแหม่มแล้วกูยัดเหม่อเดย ไม่รู้ ตายอะทีนี้ โอ้โห กูเล่ง ตาย ตาย น้องจัดหน้าเอกหน้าโอไปแล้ว ตายปอนกูเลย โอ้โห เนี่ยกูเลย ตีนนักจริง น้องซ่อนกลิ่นนี่ เออ เล่ปานนั้นให้ลูกติดปอหลวง หลวงกำ เปล่า หลวงปอคุณ เปล่า ลูกติดตันปัญญาจะมึง ไม่ใช่ อ๋อ ไม่รู้ ลูกติดปอหลวง จักติดปอหลวง เออ ร้อย ไอ้ติดเราร้อย แรงกรูเลิศแต่วันนี้ นางยักษ์ตายแล้วกะเท่งนุ้ย ครับ ตายแล้ว เดี๋ยวน้องจะเข้าไปในถ้ำไปเอาตัวพี่ทิพากรออกมา เท่งนุ้ยจัดการฝังให้เรียบร้อยด้วยนะคะ จัดการฝังศพนางยักษ์ ใช่ค่ะ เอาไปทิ้งให้ไกลๆ คนนะคะ อย่าให้มันเหม็น เดี๋ยวคนว่าน้องสกปรกอีก ครับ ได้ครับ ได้ ไม่ปรือ น้องไปหาน้องทิพากรนะ เดี๋ยวผมสองคนไอ้นุ้ยจัดการเอง หนูนุ้ยฝากด้วย มาแล้วนุ้ย มันก็ใจมึง ไม่ใช่ใจกูเชีย มาแล้ว ช่วยห้ามศพนางยักษ์เออ มาตา จะเวียนติดมึง ไม่ใช่ของกูดอกแก จิมึง มึงกลับก่อนเลย ตายกูมัน นักเหลือเหตุอย่างนี้ ตายอยู่เตกู ช่วยเยอะเจ้านุ้ย ไม่ใช่ก็ใจกู นักเบลอนางยักษ์นี่ มันใช้เลยต่างเห็นนี่ นักที่ กูหายเจงอย่างอุบัติเดี๋ยว ตามไปเลยที ปลอดภัยแล้วนะคะทิพากร น้องเนี่ยเก่งจริงๆ เลย ทั้งเก่งทั้งแกร่งนั่นแหละ อุตส่าห์ตามพี่มาได้ ผัวใครใครเขารัก พี่ว่าเราออกเดินทางกันเถอะ อยู่ในป่าต่อไปเนี่ย มันไม่แน่นะ สิงสาราสัตว์มาก บางทียักษ์ตนอื่นมันอาจจะตามมาอีก พี่เนี่ยเอ็นดูน้องจริงๆ คอยช่วยเหลือพี่อยู่ตลอดเวลา เราเข้าเมืองกันดีกว่าครับ ไปน้อง แน่นอนแล้ว อีซ่อนกลิ่นมันเตะกู สงสัยมันจะลอบลักพี่ทิพากรไปซะแล้ว แต่ว่าไม่เป็นไร อีซ่อนกลิ่น กูจะตามมึงไปให้เจอ ทิพากรก็เหมือนกัน กูเจอที่ไหน กูจะกินให้หมด อีซ่อนกลิ่น ไอ้หนูนุ้ย ไอ้เท่งด้วย กูจะกินไม่หมด ไม่เหลือหลอแล้ว อีซ่อนกลิ่นมึงเท้าหนักซะนะ กูจะต้องตามไปให้ได้ ทิพากรกูไม่เอาแล้วเป็นผัว ได้กับกูเป็นครึ่งชั่วคืนคงไม่เป็นไรหรอก ของกูมันไม่เฮี้ยนหรอก กูจะติดตามให้เจอ เจอที่ไหนกูฆ่ามัน แน่นอนแล้ว ประจำเดือนกูขาดมา 3 เดือนแล้ว แสดงว่ากูต้องมีท้องกับทิพากรแน่แล้ว แต่ว่าไม่เป็นไร วันนี้ครบ 3 เดือนกูจะต้องไปรายงานพระเชษฐาที่นคร กูจะยุยงพี่ชายกูไปฆ่ามึงให้ได้เลย ไอ้ทิพากร อีซ่อนกลิ่นเอ้ย กูจะไปบอกมันว่ามีท้อง ยุแหย่ให้พี่ชายกูไปฆ่ามึงให้ได้เลย คราวนี้ครั้งที่สองมึงคงตายแน่ๆ อีซ่อนกลิ่นเอ้ย ว่าไงแสงอัคคี เผยแผ่ศาสนาไปถึงไหนแล้วล่ะน้อง หรือว่ากินไทยพุทธมาได้กี่คนแล้วล่ะ กินที่ไหนล่ะคะคุณพี่ น้องมีท้องมาเนี่ย มึงมีท้องเหรอ ก็ใช่อะสิ ธรรมดา ผู้หญิงมันต้องมีท้องแล้ว ว่าแต่ว่ามึงไปมีกับใครที่ไหนแล้วไอ้น้องสาว มึงจะมีหลานให้พี่มึงได้ไหม หลานพี่เป็นใคร ก็จะเป็นใครอะ น้องไปมีท้องกับไทยพุทธ อีเวร ชาวยักษ์ไม่เหลือหรอได้เหรอ เสือกเอาชาวมนุษย์มาเป็นผัวเนี่ย ไปทำอีท่าไหนมา จำท่าไม่ได้ อีเปรตเอ้ย บัดซบ มึงมีผัวเป็นชาวมนุษย์ ถูกต้องแล้ว น้องมีเหตุผลจะเล่าให้ฟัง เออ มึงเล่ามาสิ เหตุผลเหมาะสมอะไม่เป็นไร เหตุผลไม่เหมาะสมอะเดี๋ยวกูฆ่ามึง คืออย่างนี้เพคะ หลังจากที่ออกจากราชวังเนี้ย น้องเข้าไปในป่าแล้วไปเจอไอ้ทิพากรและนางซ่อนกลิ่นเป็นผัวเมีย พร้อมด้วยไอ้หนูนุ้ยและไอ้เท่ง ไอ้หนูนุ้ยไอ้เท่งจับหนูขึงกับกำพืด แล้วทีนี้อะ ก็จะทีนี้ยังไงอะ มัดให้ไอ้ทิพากรเจ้านายของมันอะข่มขืนกระทำชำเราน้อง แบบมีท้องมา 3 เดือน อีเปรตเอ้ย เรี่ยวแรงมึงสู้ชาวมนุษย์ไม่ได้เชียวเหรอ กูจะไม่ยอมมีหลานเป็นชาวมนุษย์ มึงจำเอาไว้ แล้วพี่จะทำไงล่ะคะ วันนี้กูจะพามึงไปที่สำนักท่านอาจารย์ฤาษีนกเขี้ยท่าน ทำอะไรล่ะคะ ก็ไปเอาเด็กออกสิเว้ย เอาเด็กออกจากท้องมึงไปอยู่ในท้องสัตว์ กูจะไม่ยอมมีหลานเป็นชาวมนุษย์ แต่ว่าหลานก็มันเป็นลูกของน้อง ไม่ต้อง ไม่ต้อง มานี้ มา มานี้ โยคีมีความสามสั้น ที่เธอมาหาฉัน จงแข่งกันดูแลสิ่งใด สิ่งใด หรือเจ้าที่มารับโนรา หรือที่พาไปหยิกมาไหน รำรงครู แกงหมู แกงไก่ ไว้อย่าลอกแกงจอกปอกปาม เร็วเถิดบอกตาอย่าแต่ตื้อที่นกเก็ดนั่งจองรองตาม ที่เธอมายังไง พี่น้องครับ กระผมก็ยุติการแสดงไว้เพียงแค่นี้นะครับ ต่อไปก็เชิญชมหนังยอดทองสร้อยบองหลากันต่อนะครับ หนังยอดทองสร้อยบองหลา ซึ่งเป็นนายปี่แล้วก็ เป็นนายเบส แล้วเป็นทั้งนายหนังมากความสามารถนะครับ เป็นลูกศิษย์ของท่านอาจารย์ต้อยอีกคนหนึ่งนะครับ ครับพี่น้องชมผมไว้เพียงแค่นี้ครับ หากผิดไปมั่งผิดพลาดประการหนึ่งประการใดครับ ผมขอรับผิดไว้แค่เพียงผู้เดียวครับ หนังยอดทองสร้อยบองหลา ณ พัทลุงรุ่งเรืองนะครับ เชิญชมหนังทอง โอ้ โอ้ ใช่ ใช่ หมดแล้วหรือ ตั้งกี่คน แล้ว ขอโทษอาจารย์ต้อย ตั้งกี่คน โอ้ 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 เท้ากลางล่าง ที่ให้ตายเลยพวกคนเดียว โอ้ แล้วเรา หน่วยเออ ไอ้มันเบอร์ที่กี่ งอ แล้วว่าเราสองคนเลยอ่ะ ว้าว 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 เก่งจังนี้ ป้าป้า โอ้ แล้ววันนี้เราสองคน นี่ชวนกันมาคุยพอหนุกหนุก พอถึงยุคเศรษฐกิจด้วยเหรอ มันติดขัด พอข้าวของแพง พวกเราด้วยเหรอ ต้องพากันตาย อย่าแต่ดุยแหม่ม เพราะนโยบายของรัฐ นี่มึงรู้ไหมหน่อย กูต้องทนตัดยางแก ได้ละเต แก้ความจน ก็ก้าว ว้าว อย่าให้ถูกแรง กว่า อย่าไอ้ปอดี โบงกัน โบงกัน เห็นไหม อันนี้มีใครบอกพี่เลย ก้าวโบงร้อยตายน้องกู ความว่า ไอ้มึงไงก้าวโบง ว่าข้าวของแพง ไอ้เจ๋งเออ ไม่ว่าง ไอ้ยัย ไม่เจ๋งไหม กับกูอะ ว่าข้าวของแพงจริงนะ ไม่ว่าไอ้ยัย แม้แต่ไข่กูยังขึ้น ไอ้เจ๋งเออ ขึ้นวันตั้งหลาย โอ้ อ้าว อีกเข้าปากกูอะ ที่นี่ กูไม่จำไม่ได้เจ๊ ว่าไปซะ ลืมไหม อ๋อ ไข่กู จำได้ว่าไข่กูขึ้นวันไหนวะ ส่วนยางคนใต้ราคาต่ำไอ้เจ๋งเออ ส่วนละหน่วย จำเหลือตน โอ้ ต้องปิดถนน ไปบอก ให้หลวงนะช่วยที โอ้ เพราะ ธ.ก.ส. มันต้องหนังสือหน่อยเหรอ ใจละเตง หรือก็ดี ให้ลูกหนี้ไปเคลียร์ ไม่เจ กับกูไม่เจ กว่าว่ากูเตงตัวนี้กูปัดเขาเลย ธ.ก.ส. เนี่ย มันเรียนหนังสือไปสิกะดี ให้ลูกหนี้ไปเคลียร์ เราต้องเสียดอกแพง ไอ้ดอกตาก็ กูเกลียดเสียงไอ้เป็ดนี่ ไอ้ดอก ไอ้ขี้ยังเอากูอะ ไอ้ดอกก็ตอดเด็กเอ้ ย ลอกแต้มเอ้ย ไม่เท่าใด แต่ว่าตนกูยังหาไม่สักแหว่ง เออ กูเชื่อ มักบาด ไม่เจ ก็คือไม่เจ อ๋อ เราต้องดันตัดในสมอง ไอ้เต็งเอ้ย เพราะข้าวของมันแพง โอ้ เอ้ย เราดันตัดตีไปตามองเอ้ย เพราะข้าวของมันแพง กูอยากกินเล่นกับ คสช. เล่นกับเพื่อนหน่อย มันแพง ว่าเพื่อหน่อย แพง ว่าเพื่อหน่อย แพงไปถึงนี้ แล้วมึงรู้หรือว่าแพง นี่กูเชื่อว่าข้าวของหน่อยเออ มันแพงในโยนี่ เออ แพงแก่ตาย จำใจไอ้ของเราดิ้นกาเพราะผลิต เกษตรกรรมนี่ตกเบ็ด แต่ของเขา เออ ถ้าไปโรงงานอะไรของเถ้าแก่อะไรของนักการเมืองแล้ว เออ แพงแก่ตาย เอ๊ะ มึงแก่กูดิ เด็กเอ้ย มันแพงเม็ด จำใจไอ้เด็ก มึงรู้หรือว่า เฮ้ย มึงเจ๋งเหรอ ปะนี้ว่าพี่น้อง ป่าตัวรับคน กูเลยไม่ต้องคุยแต่ก่อนเลย กว่าบ้าเลย ปีหลวงกูนี่ กูเพิ่งเล่นคืนนี้คืนแรก ไอ้เกียรติอาจารย์ตอยตัวนี้บอกว่ากลางล่างคุยแต่ก่อนใจเลย ไอ้เจ๋งอะ บอกดอนนี่ใจห้องมึง คนโตไกล เอามาให้กูเปล่า แล้วมึงรู้หรือว่าแต่ว่า ไอ้อันแปลก ไอ้เยอะ ไอ้เนี่ย ปะนี้ มึงว่า มึงรู้หรือว่าแต่ไอ้อันแปลก ปะนี้ไงเด้ ดูหนังเรื่องกี่บทไปแล้ว ไอ้เพื่อนกู เคย จานน้อย จานน้อย นู่นเพื่อนกูกี่บท มันบอกกูปะนี้ไอ้เด้ บอกกูเก็ต กูบอกว่ามันกูเก็ตนี่ ถึงกูบ่ได้ไป กูทำบื้อจานไอ้เก็ต มันเอาไปนวดหน้ามัน เออ ก็นวดทุกวันแหละ เออ มันนวดจังหวะตี 300 ให้ กูไปตามมันว่า อย่าดีแหม เมาเลยกูแจ้งเลย เออ ถึงดีๆ มัน เออ มันอะไรกู ไอ้ที่เห็นมันว่า ก็กูไป แต่มันว่า ไอ้ที่กูไปนวดเต็ง มึงไปนวด เออ นวดกู 300 บ่นวด 300 บ่นวดไปทำไม เต็ง ไม่กูบัดเอาเปล่า เออ ได้ด้วย ตามแต่ดอกกู แต่กริ่ง แต่นวด ตามแต่กูใกล้ขึ้น บ่ใกล้ขึ้น มันว่าเต็ง มันว่าบลื้อด้วย มันว่า เอาไหมลุง เอาไหมลุง นับ ฮะ นับ ไอ้เรื่อยนับ นับ นี่มึงไม่เข้าใจเด็ก นวดก็ต้องนับ ไอ้เรื่อยเดี๋ยวนับมัน เอ้า ไอ้เป็ดมาโดนไร นับนี่ ไอ้เรื่อยนี่นับ โอ้ เจ้าเล่นก็อีกโกรธ แต่นี่ก็มาเจือ ก็มาอันไม่แต่เล่นกับคนนู้น ได้รับอนาจารไปเลย เรื่องนั้น เรื่องเย็ด บ้ากลัวโดนเล่น เดี๋ยวมึงจะเล่นเลย อะไรกูเล่นไว้ที่กูบอก บ้าเนี่ยมึงไง เออ ตึงอันนี้ก็ แล้วก็นี่ว่าเบื่อ ก็กู มันว่านับ เอาไม้ลงหน่อย กูว่าเอาเลย เอานับกูว่าขึ้นแล้วมันว่า แล้วกูว่าตัวตำปรือมันว่า เพิ่มอีก 700 โอ้ มึงเสียไป 300 อันนี้ ตึงนี้เพิ่มอีก 300 เป็น 1,000 700 จะเป็น 1,000 อันนี้ ตึงมึงว่าเบื่อ ก็กูว่ากูเอา กูว่ากูเอาอะ เอ้ย เอาอะ ติง กูว่าแล้ว กูถามคำคนเดียวติง มึงถามว่าบลือกูว่าใช่ แป้งจัง กูเห็นเลยกูรู้นะอาจารย์ต้อยเดียว ปัตตาลุงหนึ่ง ปัตตาลุงสองนี่มือ 30 บาทนี่ คนไม่ได้แม่นี่ เอ๊ะ เดี๋ยวใจมันแป้งขึ้น 700 อ๋อ มึงรู้ไหมเต็งมาเล่นอ่ะปรือ เดี๋ยวมาเล่นก่อนปรือ อ๋อ ลุงหนุ่ยเอ้ย ตอนนี้มันแป้ง อะไรก็แป้งเม็ด อ๋อ กูว่าเลย กูถามคำเลยว่า อี มึงกินมันไร จิกที่กูแก่ตาย เอ้ย มึงเนี่ย โอ้ อ๋อ เอ้ย ใหญ่ใหญ่เล็กเลยจะดี ยังมานั่งตายอยู่ตวงเลย อีเล่นนั่งเลย แต่มาคนเลยมา เล่นในหมู่เรานกกันดิ เอ้ย ตึงนี่ กูเล่นอันนี้ก่อนเลย เล่นให้กูอ่ะ เต็ง กูถามมึงนะครับไอ้เต็ง เออ ถามกูอ่ะบรือ มึงเห็นไหมที่ว่าเขาเรียกว่ากูรู กูรูคนที่รู้ คนที่รู้เรื่องเพลงก็กูรูเพลง ไอ้คนที่รู้เรื่องการเมืองก็กูรู กูการเมือง ที่กูถามมึงนักจริง ถามกูอ่ะบรือ กูถามมึงแต่เด็กมึงเคยเที่ยวไหม ว้า กูแต่เด็กรุ่นอาจารย์ต้อย รุ่นนายเยี่ยงกู บังกะลู เอาปบหนูกูแต่เด็กกู อ้อ มาเรื่องกู อ๋อ แต่เด็กมึงกูรู ทีนี้กูถามมึงนักจริงไหนมึงกูรู แล้วกูรูไร กูรูอี กูบาดแล้วกู อ๋อ แล้วคนรู้อย่างนั้นต้องได้อย่างนั้น กูถามมึงนะคำว่า มึงรู้ไหมวะ รู้เรื่องไร กูถามมึงนะคำว่า อี กินมันไร กูว่านะครับ โอ้ย ตายอกเลย นี่กูว่าไอ้แต่งตัวมาลุยนี่ยังอาจารย์ต้อย แต่ว่าอย่า ดู ไอ้น้องมีเคยเล่นตะโกลาว บ่เดี๋ยวกูนักท่องแม่ไม้นัด ไอ้นัดไปไหนดิ ฮะ นัดไปไหน โอ้ ตัวเดียวแม่ไม้นัด ไปนับ เฮ้ย พี่น้องครับ ได้แล้วครับ เดี๋ยวควังกับนั่งใกล้หนุ่ยอัศวินดอกเด็กสักข้อครับ ผมก็ว่าตุนอาจารย์ก็นิดเดียวครับ ได้ครับ ที่จริงแล้วยาวเลย ตรงนี้ที่ไปตีก้าวต่อเลือกเดี๋ยวพอได้ เฮ้ เดนเออ สามเณรเรืองศักดิ์ เดนเองนี่ก็เป็นบุตรชายโตนคนเดียวของขุนพลปายและนางจันหอมแห่งนครเวียงทอง แต่ว่าขุนพลปายโยมชายเดนนี่เป็นคนเจ้าชู้เลยเดน ลอบเป็นชู้กับพระระดมภายในวังของกษัตริย์รามินทรา ทีนี้กษัตริย์รามินทราจับได้ พระองค์ทรงรับสั่งให้ประหารชีวิตเสีย กันนี้แล้วการรับสั่งให้ประหารชีวิตของขุนพลปายนี่แหละที่จึงเป็นเหตุให้นางจันหอมเมียรักของขุนพลปายโยมชายเดนนี่ก็ต้องหัวใจวายและก็ตายไปพร้อมๆ กับที่เพชฌฆาตลงดาบเป็นก็โยมชาย ในสมัยนั้นนะพ่อหลวงดำรงเป็นตำแหน่งขุนดาบอยู่ กันนี้พอพ่อหลวงเห็นปานนั้นแล้วพ่อหลวงคิดนั่งคิดนอนคิดว่า การที่เราอยู่ใกล้นายเหมือนเราอยู่ใกล้คนพาล เราผิดหรือไม่ผิดเรามีแต่เสียเปรียบ เราอยู่ใกล้คนพาลเนี่ยเหมือนเรานอนอยู่กรงเดียวกับงูเห่า เรานอนอยู่กรงเดียวกับงูเห่านี่เรากลิ้งไปตบตัวงูเห่านี่งูเห่ามันก็ขบเรา เรากลิ้งไปตบงูเห่า งูเห่ามันก็ขบเรา เพราะฉะนั้นเรามีแต่ตายกับตาย พ่อหลวงเห็นปานนั้นก็พ่อหลวงไปลาออกจากตำแหน่งขุนดาบแล้วก็มาบวชอยู่วัดป่าเลไลยฮอบอยู่เดนมาตั้งแต่อายุ 3 ขวบ จนเดี๋ยวนี้เดนอายุ 19 แล้ว ก็เลยให้บวชเป็นสามเณรแล้วก็ให้ชื่อว่าสามเณรเรืองศักดิ์ แต่ว่าเดนเออลูกเออเดน สิ่งที่พ่อหลวงอีเตือนให้เดนพึงสังวรไว้สักสิ่งนะเดนนะ คือเดนก็รู้แล้วไม่ใช่เออว่าโยมชายเดนนั้นเตตาย อันตายเพราะความเจ้าชู้เล่า กะนี้เดนนั้นพยายามหลีกเลี่ยงให้อยู่ใกล้ความเจ้าชู้อันมันจะจักอิดนะเดนนะ อย่าเจ้าชู้ เสียงชาวบ้านเขามาเล่นกับพ่อหลวงทุกวันว่าเวลาเดนไปยืนบาตรหน้าใดใกล้แล้วเสียงว่าเดนตาเดนนี่มักจะอยู่ที่ตู้ครัวก่อน เสียงว่าเวลาคนแก่ลงมาใส่บาตรอันเดนไม่ไกลเต็มใจเปิดคว้าบาตรให้ก็ได้จริงอะเดน ผมยืนภาวนาจนลืมไปฮะ อ้อ พระเดนยืนเริ่มเปิดบาตรเปิดมันอดอันเดน แล้วถึงว่าเวลาลูกสาวเขาลงมาใส่บาตรนี่เณรมักจะเอาขวาบาตรคีบมือลูกสาวเขาตวยเล่นมาในบาตรปามาวัดอยู่บ่อยๆ อันนั้นผมเผลอไปฮะ อ๋อ เผลอปานนั้นไม่แจ้ ค่อยฟังเสียง ไก่โจ้มันควันนอนเรื่องมันต่างมากทุกอยู่แหละ ควันไอ้ติดไอ้ตีหน้าโรงกันตีนักหูอยู่ กะนี่ถึงว่าเวลาคนแก่ลงมาใส่บาตรอันเณรไม่ไก่เต็มใจเปิดขวาบาตรให้ เจ้าจูนักเลงเณร กะนี่ชาวบ้านก็มาแหลงกับปอหลวงทุกวัน เรียกว่าถ้าไปยืนบาตรกันตึงไหนอะ แต่ลบกันมาแก่ค่ำเลย คือว่าเราไปยืนแต่นางเกลียงกับ แล้วเห็นลบมาแก่อีกค่ำเลย คือว่าเราไปลักไก่อยู่เลยปอหลวง แล้วไปยืนบาตรเบือเพื่อ เดี๋ยวไปลักไก่เบือกันอยู่ ก็ตามไอ้ลำเลยก่อนปอหลวง ไปยืนบาตรเพื่อนไอ้ลำ เดี๋ยวไปลักไก่เบือกันอยู่วะ คือว่าปันเดกับ บ้านนั้นว่าวันนี้ไม่ได้ ได้กาเปล่านะเด็กนะ กะนี่กูเตียแล้วว่าลูกกูว่าเขาบอกไก่ลุยตมรักตัวแล้วองตะกูดอย กะนี่กูดอยว่าก็ช่วยลักกันตะกูตังเปล่าปีว่าลักกันแก่ค่ำ ว่าไงได้มันโจรเข้าไปในบ้านดูได้ เดี๋ยวดูตรงข้ามกันดูเดี๋ยว ดูได้แอบได้โจ้ดูได้ปั่นปั่นได้เนาะ เรื่องว่า อ๋อ คนนั้นไอ้ป่าปั่นนั้นแหละชุดเดียวเนี่ยเขาไอ้ปอเรื่องว่าไอ้ปอได้ยินพี่จ้องบอกแล้วจ้านอยู่ไม่ติด กูดอย ปั่นเปลือมาเรือต้องตุ่มจบมาแต่ในป่าอ้อยกันทีเลย ท่านปอได้กวางปีจนเป่ากับไอ้หลวกไก่แล้วท่านไม่ติด ท่านอยู่ไม่ได้ ท่านต้องมากวางปีตึงหูไอ้ปีก้าวหูท่าน กะนี่เรื่องว่านี่ท่านกุดลุ่มอยู่นู่นท่านตุ่มจบไปที่ในป่าอ้อยนู่นแรงมื่น กุดลุ่มตุ่มจบ กุดลุ่มตุ่มปลาไปเรื่องว่า ดูดาปัน ทีนี้กูก็ปอนั่งดูดาปันมาถึงก็ต้องขวมนั่งเมียน นั่งมาปอเมียนอยากปอได้แล้วอยู่แล้ววันนี้ มาถึงก็เรื่องว่า กูได้ยินเรื่องเปรย์โลกไก่ก็อยู่ไม่ติด ได้ยินเรื่องว่าอาจารย์ต้อยว่าผมอยู่ไม่ติดว่ามันด้อยใจแดงมันก้าวอยู่เหมือนกันเนี่ย แต่ว่าปอตักเดียว ด้อย จะออมกูไปลอยกัดว่าได้ปลาเลยติดยำโบเม็ดเอาใจกูนั้น ได้แรงมันก้าวติดเตาตามตัวจอนจอน ไอ้ยะ ได้แรงกูไปขึ้นโลกจริงมากัน เรากูแกงน้ำเกยได้ร่ม ไม่รู้แกงน้ำจุยได้ร่มไม่ตายใหญ่ได้ ตามใจมันเลย กะนี่พอลักไก่เสร็จแล้ว กะทีนี้ว่ากูลักวางไอ้ได้มันคลานเข้าไปอยู่ในวัด ปนไปวัดห้วยไก่ ไปวัดหลังใจนู่น จอนเข้าในเบนกูคลานไปเอามากูตัก เอาสองถ้วยก็เลย กะนี่พอได้แล้วก็กูกลมเสร็จเรียบร้อยก็กูเอาสองถ้วยแล้ววัดก่อนนู่นเลย ไปยืนบาตรเบือกันที่เดี๋ยวไปลักไก่เบือกันอยู่ วันนี้ทูแกบเดินไป แล้วก็ลบไม้ปอหลวงในจันกัน เณรนี่เณรประพฤติไม่ช่วยห้าม เณรเป็นพระ เป็นเณรนี่ก็ต้องอยู่ให้เป็นระเบียบ ไม่ใช่ว่าอยู่ให้กลางล่าง แต่วันก่อนนี่เรามีในเตศน์มาจัดขึ้นเดวัดห้วยไก่ ปอหลวงก็นิมนต์เณรขึ้นไปเตศน์กันมัดที ปอหลวงไปนิมนต์พระนักเตศน์มาแล้ว แต่ว่าพระนักเตศน์ก็ไม่มา ไม่รู้ก็กลัวว่าปอหลวงไม่มัดจำว่าหรือ ก็เลยปอหลวงตื้อนิมนต์ให้เณรขึ้นไปเตศน์กันมัดทีแทน แต่ว่าเดลูกเอ้ย เดเด้อ ครับ เสียงว่าชาวบ้านก็มาแหลงว่าเณรไปนั่งจัด ลูกสาวก็มาแต่ตำหมาดกับหมากทีนหนูจริงเลยดิ มันตกไปโดนนะ เล่นไปปรือกลางโบสถ์ แล้วเสียงว่าเณรพอนั่งไปตำหมาด เณรเคลือคลา แต่ไม่ได้ร้องเพลงน้องเดียวมั่ง เพลงเอกชัยมั่ง แล้วเราเป็นเณรเป็นพระนี่เรากลางล่างปานนั้นไม่ได้เณร ไอ้นั้นนายลำจุกปอหลวง นายลำจุกว่าหรือ นายลำว่าทำตายปรีปรีบอดบอด แล้วจะแม่ยกจะยังทันที ไม่ใช่กูแรงปานนั้น กูไอ้ใหญ่หนองเดียวแล้วเวลาเทศน์คือไอ้ปิดตาจะกันปานนั้นแหละ ทีนี้เณรก็มันเทศน์ปลอ มันร้องเพลงด้วยนุ เพลงนั้นก็ที่มันร้องไอ้กูต่อย นี่มือคีย์บอร์ด โรงแต่งมาให้ฟัง หนังนาจารย์ ก็แต่งมาหลายปีแล้วแต่กูไม่มีโอกาสได้ร้อง นี่กูก็ร้องกันวันนี้ เนื้อเพราะเลยพี่น้อง ฟังเลยสักนิดนะ ขึ้นปี 54 จะขอทำดีเพื่อเมีย จะไม่ให้เสียน้ำใจเมียกันอีกต่อไป จะรักครอบครัว ไม่มั่วกับใคร จะเลิกอบาย จะไม่ทำร้ายใจเมีย ขึ้นปี 54 พ้อกันที เรื่องเซ็ก เรื่องกิ๊ก เรื่องเด็ก หลายปีก็มีแต่เสีย ที่ผ่านๆ มายอมรับไม่ซื่อกับเมีย กินข้างนอกเรี่ยวแรงก็เสีย กลับมาเอาเมียพี่เพลียแทบคร้าน 2 5 3 คิดว่าเลวทรามมาพอ เลิกกันเถิดหนอน้องเอ๋ย เพื่อเมียที่น่าสงสาร สิ้นเปลืองมากมาย เถ้าแก่แม่ม่ายที่ช่วยกันผลาญ 5 3 ที่ผ่านเสียกันไม่รู้เท่าใด ขึ้นปี 54 พ้อกันทีเถิดนา ซื้อไว้ 59 ปีผ่านมาไม่รู้เท่าใด ไหนค่าโรงแรม อีกค่าถุงอนามัย เสียแล้วเสียไป ที่ผ่านมา เมียจ๋าขอโทษ ไอ้จ๊ะ ร้อยร้อย จัดเจนร้อยแล้ว ร้องเพราะว่าเดี๋ยว แต่งดี แต่ว่าเพลงนี้มันก็โซนเนื้อเพลงของหนังยอดทองมาได้ไหมครับ หนังยอดทองก็แต่งมากูหนึ่งหมดด้านเพลงเหมือนกัน แล้วแต่งชัดเจนมากว่าได้มาตอนเดียวอันเลย จังหวะไม่ให้กับกูคุยเจอเหล็ก แต่ว่าจังหวะไหวใกล้อาสยาม กันให้กับมึงลองร้องให้กูฟังเลยสักนิดดิ ก็ไม่รู้เลย กูร้องไม่ต้องใช้ดนตรี ร้องไม่ใช้แต่กลองทึงกับลูกกอก การพนัน การพนันเลิกมันเสียเถิด เพราะมันไม่เกิดผลดีอะไร ที่ผ่านมามีแต่คนฉิบหาย เอาตังค์แผ่พายไปแจกแม่ม่ายดีกว่า การพนันเลิกมันให้ได้ เอาตังค์แผ่พายไปซื้อไว้ 59 เอาตังค์แผ่พายไปตีหม้อดีกว่า ซื้อดมให้มาดีกว่าแพ้ดัมมี่ ที่ผ่านมานั้นไม่เคยมี ได้เป็นเศรษฐีและเชื่อเถิดลูกหลาน จงห่างไกลละวันไม่แลดี ไอ้พี่การพนันนี้อย่าให้อยู่ในบ้าน จะร้อนใจละเหมือนควายล้นหวาน เตือนลูกเตือนหลานนะด้วยความห่วงใย การพนันเลิกมันให้หมด แล้วซื้อหมูมาต้มคลอดลูกเมียก็สบายใจ เอาแพ้พายแล้วไม่ได้อะไร แพ้ไฮโลไม่ได้อะไร หน่อนายหมอนวดย่ำเคย สบายใจกว่า ปะ ต่อโต๊ะไอ้ลำ จัดเต็ม แต่ว่าผลงานเพลงนั้นก็ยังโต้ของมือโบงไม่ได้ ของหลวงเติมจัดเต็มว่าเพื่อนต่างมัดต่างไปแล้วนัก มากกว่าแบบศิลปินล้วนๆ ไป นี่แต่งมาให้กูแล้วกูร้องกัน ไม่ต้องใช้ดนตรีจักกิ้งเลยเพลงนี้ ลองร้องเลยที่ เสียงว่าให้กู เสียงว่าเพลงนี้ก็ไม่ใกล้เกยว่าใกล้เด็ดอิสระ ก็มึงลองร้องมาเลยตะกี้ที เนี่ยกูร้องให้ฟัง มาโป้และมากี่มาเมีย มาเมียคอยเลีย ว่าเดาเดา ไอ้ยัดแหมเปรตตายใหญ่เลย กะนี้เสียงว่าวันเตนะจาดเด่นตำเหลืองเสื่อมเสียขึ้นนะเด่นนะ กลางคืนเนี่ยพอเราเห็นว่าคนเหน็ดเหนื่อยจากกลางวัน แม่ครัวก็มาทำงานวัดกัน ก็ทำกับข้าวให้ชาวบ้านกินกัน ก็เหน็ดเหนื่อยก็เครียด กะนี้พอหลวงคลายเครียดชาวบ้านโดยการดับหนังให้พี่น้องเขาได้เล่นสักคืนหนึ่ง แต่เสียงว่าเลยกลางคืนพอหนังเริ่มเล่นนั้น หนังกะที่รับมาเรารับหนังคณะเช้าวันมา ออกคณะแล้วกูชอบว่าเพื่อนร้อย ไม่รู้ชอบตรงไหน กูชอบเวลาในหนังใส่อารมณ์มากกว่าชัดเจน เล่นมากกว่าใส่อารมณ์ทุกฉากปุ๊ด โดยเฉพาะเวลาโอยได้ออกอยากอะไรจังหยุด ไอ้ลำหลุด อะไรจังหยุด มากกว่าฉากหนาดยักษ์ตรงนั้นในหนังเช้าวัน ในหนังเช้าวันจะเจิดยักษ์ มากกว่าหัวนมเจ้าราจออยู่เลย กะนี้เบอร์นี้ไปเล่นตรงไหนแล้วบังกันตรงไหนไม่รู้ ก็กำลังจะออกไอ้ฉากไอ้นั้น ไอ้ฉากไอ้ลำหลุด กะนี้หัวนมกะเดี๋ยวราราไปรามาทั้งจอ ทีนี้เด็กแล้วมันจะเดินหาแมงปลับอยู่ มันก็จะหัวนมหนังหญิงเช้าวันแมงคือแมงปลับ มันโดดมาถึงโตงทีเดียวปลอมมันสองตัวว่าดังว้ายเลย บอกเลิกทันทีพี่น้องค่ะ คืนนี้วันหลับก่อนนะ วันเจ็บหัวนม อย่าดีแหม่ม โอ้ รางวัลหลับมึงทันที มึงชัดเจนนะ กูไม่เกี่ยวครับ ไม่เกี่ยว ร้อยกระดาษนี้ชัดเจน ลีลาสุดยอด กะนี้จังหวะ เพราะว่าพระเดียมหนังเล่นเรียบร้อยแล้ว เณรนี่ไปนั่งกินนมโคกับลูกสาวคนนี้กับนายหนัง พอหนังเลิกแล้วจิงเลยดิ ไอ้นั่นจิงกว่าหลวง จิงเพื่อนไหนละ ไหนต้อง ต้องไอ้ลำเลย จิงเพื่อนไหนลำ ก็เณรนั่งกินนมโคเลยผิดไรกันแล้ว ก็เลยพระเณรแล้วไปกินกลางคืนแล้วไม่ผิด ปันเพื่อกันแล้ว ไอ้ลำว่าพระเณรนั่งกินได้กลางคืนบ่หลวง แต่ว่าอย่าฉัน อ๋อ พระเณรนี่กินได้นะ ไอ้ลำนะ แต่ว่าอย่าฉันนะ ไอ้ลำนะ ไม่ใช่ปานนั้นครับ คนเณรคำ ปะ ว่าก็ว่าพระเณรนั้นกินได้เหมือนกันแล้วกลางคืน แต่ว่าอย่าให้กำ ใหญ่ว่ากำมาก มันจะไม่เป็นอาบัติ อ๋อ อันถ้าไม่ใหญ่ว่ากำมากนี่แล้วจะไม่เป็นอาบัตินะ ไอ้ลำนะ แล้วแต่เจ้าฉันมากอะก็แล้ว ไอ้เราฉันมาก เราฉันว่าไอ้อย่ามันเปรี้ยวปาก ไม่ว่าไว้ ไม่ใช่ว่าฉันว่าให้มันเอม เดี๋ยวถ้าแดกก็ไปทักไล่เอม ไม่กูตามเดี๋ยวนี้ จนเมื่อยนต์คืนแกรถยนต์ไป ว่าเช้าตี 7 สามหน่วย ตี 8 ลายหนึ่ง ตี 9 รถยนต์หนึ่ง อันดีว่าเตรียมอยู่ว่าขี้ส้วมตะกี้ ว่าหน้ามันจะไปก่อน หมูไม่ใหญ่โตแดกแตกเลือดกับขี้ตน ใช่แต่ไม่โตแดก อ๋อ ปูนี่ไม้ปากไปเลย กูแรงไอ้เปรตนี่มั้งวะ กูถามมึงก่อน กูต้องใช้นานแล้ว ต้องใช้ได้ ตีก้อมึง มึงจะแขวนเนี่ยเบลอได้ กูแลกลายปู กำปูเนี่ย แล้วมึงจะแขวนปูเบลออยู่ไงอะ ครับ ไม่ใช่ปูธรรมดาครับ ไม่ใช่ปูธรรมดา ไม่ใช่ปูธรรมดาแล้ว ปูตายใหญ่เลย ปูตายคาปากรูครับ แล้วปูตายคาปากรู ไปตายคาปากรูมันดีตรงไหน ดีที่ไม่ตายในรูเนี่ย แล้ววันนี้อะไรล่ะ นี่กูแลกลายดวง อย่างนี้แหม เป็ดตาแมวครับ เป็ดตาแมว มึงได้มาแต่ไหน เป็ดตาแมว ไหนว่าสาคู ไอ้เนี่ยดีว่าเพื่อนของมึงแต่ได้สักครึ่งโลเลย อาจารย์ไปเจอ เบียร์มาสักครึ่งกัน ครึ่งโล อย่างนี้แหม เราไม่กินเครื่องรางเพื่อน ไอ้เต๋อว่าไงมึงก็ต้องใช้หลานนี่ ไอ้เอ้ย ตับปูดครับ ตับปูด ตักรูด อันเลยของอาจารย์เตย สุดยอด ดังเลย วิเศษสุดๆ มันดังไปถึงเมืองนอกเมืองนา ดังไปถึงประเทศอังกฤษครับ เบอร์นี้ทีมบอลอังกฤษเหมาไปกัน แต่ว่าเลย เสียนิดเดียว มันอยู่ใน ยิงไม่เข้า มันอยู่ในมหาอุดจ้ะ เบอร์นี้ทีมอังกฤษยิงลูกบอลเท่าใดไม่เข้า มันไปเวียนอยู่ที่หน้าประตูเม็ด แควนตะกรุดอาจารย์เตย ไอ้ยะ เมากันหนุกคืนนี้ เล่นหนัง เด็กเดียวหนังปลองตอง ไอ้บองล่า สุดยอด หนังนี้ครับ ไปบ้านกูเลยวันเย็นนี่ เมาเดี๋ยวมาระบำไปแล้ว ขึ้นไปถึงบนโต๊ะเย็น เปิดเห็นถ่าน นึกว่าตับเกี๊ยวบักเดียว เบิ้นกู ขึ้นไปถึงเกี๊ยวถ่านเม็ดสามก้อน กูว่ากินให้เม็ดแหละ อย่าให้ป๊อกกี้ได้แตกเลือดแหละ โกรธกูด่าว่า เอ้ย นี่แหมเป็นนายหนังใจน้อย กูกินตับกินถึงกินกันเนียน กูว่าตามบายบ้าว กินเม็ดตามที่ก่อน โบกี้ดำปอน เบอร์นี้เขาเล่นที่ร้านตัดผมตั้งที่เดียวกันแล้วพี่น้อง ปลิ้นกาขี้ผม ไม่ใช่ปลิ้นกาขี้ผม แล้วเฉย คือว่าเขาไปเหนื่อย ไปโดนไปเมาที่ไหน แล้วกลางคืน อันนี้กอกแกวกเปล่าๆ เลย มันกะเสียงผีมันกูเลย เสียงผีก้าวอี้ แต่มันยังจักกำเลยนะ กะนี่เขาเหน็ดเหนื่อย ไม่รู้เขาเหนื่อยที่อันไหน เป่าปี่มากันเลยเหนื่อย ทีนี้ไปตัดผมหัวเจ้าอัน พอไปตัดผมเรียบร้อยก็นายจ้างกีบเรียบร้อยแล้ว ก็เขานั่งหลับเหมือนเก่าเฮียนี่ ก็นายจ้างยังกีบเปอ กีบเปอ จนกีบเสร็จเรียบร้อยแล้ว กะนี่นายจ้างอีกพลิกเก้าอี้ให้นอนไว้โคนเสานี่ มือปี่ตองหนังตองก็โดดเก้าอี้ทันที ว่ากูไม่เสีย กูไม่เสีย หักเอง หักเอง กูไม่เสีย เล่นไปตังผ้าขาวเลย โอ้ย วันนั้นนี่ โอ้ นายจ้างเล่นเอาผ้าขาวหลบเขา นึกว่าโยกาเก้าอี้ ว่าหลักกันไปได้ที่หัวเข่าไอ้นู่น หัวเข่าหน้า หัวเข่ามา ไปนั่งคลุมโคลน มันนี่ใช้เบอร์มันปรามวันนั้นนี่ คลุมผ้าผืนนั้นอยู่ กูว่าอย่าใช้แล้วเลยวันนี้ไม่ออกแล้วเลย ก็ใช้วัดหน้าลาวไปได้รอบเตียน แม่มเรื่องมันมากนะกว่าเพี้ยนนะ กูไม่ติดใจอะไรคืนนี้ กูก็บอกอย่างเดียว กูติดใจเสียงหนังหญิงเจ้าอ๊อฟ แบบมันก้าวดัดดวง ปลอเรื่องมัน เอาตากูเล่งวันนี้ขึ้นแล้ว ไปยื่นบาตรได้แล้ว ไปตา แต่วันนี้ไปยื่นบาตรแกบลบ ไปไอ้ลบไอ้กูได้จันกัน แล้วก็อย่าไปลักไก่อยู่แล้ว แล้วก็อย่าไปจีบหญิงอยู่ ทีนี้ต้องเข้าใจกัน กูลืมสอน กูจะสอน การครองตัวครองตนของมนุษยชาติ เราไม่เหมือนกับธรรมชาติ นายลำนายทองดิน สังเกตไหม ธรรมชาตินี่เขาอยู่กันเป็นระเบียบ เพราะว่าธรรมชาตินี่เขาไม่เอาเปรียบกัน แต่ว่ามนุษยชาตินี่เราเอาเปรียบกัน เราสังเกตธรรมชาติ เราสังเกตไอ้นี่ ต้นไม้นี่เด่น สังเกตนายลำนายทอง สังเกตเลย สังเกตต้นไม้ ไม่มีที่เหล่าต้นไม้ใหญ่ไหนที่ได้ออกขึ้นเป็นต้นไม้เล็ก มีเฉพาะต้นไม้เล็กเท่านั้นแหละที่มันออกขึ้นเป็นต้นไม้ใหญ่ เราเรียกว่าไม้กาขวาก แต่ว่ามนุษยชาติเรา ไอ้พอตัวไหนเริ่มใหญ่สักนิดมันนั่งเองตัวเอียดจนขี้เล็ด นี่มันใช้ไม่ได้ ปลาใหญ่กินปลาเล็ก เด็กๆ ถูกบีบคั้น นายพลมันขู่นายพัน นายพันมันขู่นายเบอร์ดา นายจ่ามันขู่นายสิบ นายสิบมันขู่พลตำรวจ พลตำรวจไม่ได้ขู่ใครก็ขู่ลูกน้องรถ ลูกน้องรถไม่ได้ขู่ใครก็ลักกินกล้วยผู้โดยสาร อันนี้มันเป็นวัฏจักร ไปตากูเล่ง วันนี้ขึ้นแล้ว ไปยื่นบาตร ไปตา อย่าไปจีบหญิง แล้วก็อย่าไปลักไก่อยู่แล้ว ไป กูกะกูไม่หวังนี่ กูไม่ได้นอนหลายคืนแล้ว กูบอบตังแหล่แหล่แหล่นู่น แหล่บูตะกาย ไปตา พ่อหลวงนี่ก็น่าเอ็นดูแหละ วันก่อนมึงตำกบหรือ ไอ้ทอง ที่พ่อหลวงจับได้โรงไป คือว่าปันนี้วันก่อนกูไปเอาหนังอุบาทว์มาแล้ว หนังน้องเน็ตอะไรเจ้าอันแหละ กะนี่มันยังที่ดีอยู่เลย แต่เดี๋ยวตำมึงก็เอ็ดอยู่เลย เอาใจ โจกเล็กเดี๋ยวดีกัน ที่ติดมั่ง มันก็ติดมั่ง วองแวง วองแวง อย่างนั้นแหละ กะนี่กูไปได้หนังเปรตอันมาเลย กูมาตื้อพ่อหลวงเห็นเลย เห็นภาพวองแวงกับพ่อหลวงด่ากูตันที พ่อหลวงด่ามึงว่า พ่อหลวงว่าของเปรต เปรต ปันนี้มาตื้อเปรต เอาใจตาในวัดอะกันแล้ว ทีนี้แกว่าป้าแย่งคนในเครื่องนู้น กูแย่งให้ไม่กายตัน เฮ้ย วันนี้เราไปยื่นบาตรบ้านเดียวพอ ไปยื่นบ้านเดียวเลย ใช่ ไปยื่นไหน บ้านดอยหลวง อ๋อ บ้านดอยหลวง บ้านตาปัด ใช่ ผมนัดเป็นพันพี่สาวเป็นพรไว้แล้วว่าหุงข้าวให้เต็มหม้อเลย จะได้จีบลูกสาวแกนานหน่อย เนาะ มึงชอบเป็นพร กูชอบเป็นพัน มึงเอาตัวน้อง กูเอาตัวพี่ มึงอย่าเดี๋ยวมั่วนะ เราปันกันแล้วอันนี้เด้อ จะดีไหม มวยทำแรงก็ตา เป็นปลาบวนในกูเดินตำรวจดุกว่าโดกันเลย จำเต้าเลย เดี๋ยวไม่ใจบักกล้องมึงดิ ไปเด่นไปได้ละวันเดินนะ ไป เด่นเราจีบยิงมั่งอีปื้อเลย เด่นกำนู้นรวมจันทร์นี่ทักดาวเลยแล้ว ลูกเอ้ย เป็นพันเป็นพรลูก บ้านเรานี่ก็บ้านดอยหลวงนะลูกนะ กูนี่ตาปัด แม่สูนี่ปิ่ม แต่ว่าแม่สูจิบจบชีวิตไปหลายปีแล้ว กะนี่หลังที่แม่สูจบชีวิต กูนี่แหละตาปัด ป้อสูที่หมู่บ้านนะ เลี้ยงสูจนเป็นสาวเป็นนาง ตอนนี้นี่ปันอายุ 28 แล้ว อีปอนนี่อายุ 16 แต่ว่าสาววัย 28 เหมือนอีปอนนี่ป้อไม่ค่อยใจได้แล้วแหละลูก พอสาววัยปันนี่หมายความว่าสาววัยนี้ สาววัย 28 นี่ พ้นวัยอันตราย สาววัยปันนี่ สาววัย 28 ถ้าเป็นขี้ปลาน้ำเต้าก็หมายความว่าแกงเลี้ยงไม่ได้แล้ว วายตำปัน ใครไม่แลแล้วเลย กะนี่สาวที่ป้อค่อยใจคือสาววัยอีปอนนี่แหละ สาววัย 16 เพราะสาววัยที่บอกมินตราสาววัยที่เสียตัวได้หาย สาววัยที่บอกนี่อะไรที่ไม่อยากเห็น มันอยากเห็น อะไรไม่อยากรู้ มันอยากรู้ อะไรที่ไม่อยากลอง มันอยากลอง อย่าเล่น อย่าลอง เดี๋ยวแลอีปอนเออ ไม่ใช่ของเล่นของลอง หนูไม่ทดลองหรอกค่ะ เออ อย่าเล่น อย่าลอง กะนี้ป้อนี่สั่งลูกไม่ขอร้องอะไรสักสิ่งเลยนะลูกนะ คือกุยขอร้องให้หนูนี่รักษาความสาวให้เหมือนเกลือที่มันรักษาความเค็ม คือผู้ชายเราถ้าไม่แต่งงาน ถ้าไม่จดทะเบียนแล้วอย่าไปดอนหายมันลูกเออ มือทับจับสักที โป๊ะ กะนี้คนชายแล้วมันมาหาคนหญิงมันมาดี มันนั่งเสียงเพราะเลยมา มันยุงอันนี้มา ปี้ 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 แต่ว่าพอหลบไปมึง มึง มึงเป็นแล้ว หว่างนี้นี่ปอนนี่ก็เป็นดาวดวงเด่นแห่งบ้านดอยหลวงนะลูกนะ คนในหมู่บ้านดอยหลวงหรือว่าบ้านแพรก หมู่บ้านแก่ใกล้เคียง หมู่บ้านปลางใจเขาจีบอีปอนกูไปแล้ว นั่งปลองตองก็จีบอีปอน นั่งหน้าไม้มือโบงตึมก็จีบอีปอน เจ้าชู้เลยคนนั้น เบอร์นี้จังหวะเขาปาไปตีหม้อตรงไหน ไหนเมื่อกี้บอสนาจารย์ปาไปตีหม้อจังหวะ กะนี้ตกลงปลงใจเสร็จแล้วจังหวะนาจารย์ตรงเบ็ดมา ได้มาติดปลาดุกขายได้ที่ปันเรือคืนนั้น กะนี้ปาไปตีหม้อ ปาของเติมไปตีหม้อ กะนี้ตกลงปลงใจเสียเบี้ยกัน ตกลงได้เจ้าเรียบร้อยเม็ดเดียวนี่ ตกลงกัน 3800 อีตัวนั้น กะนี้อีเอาไป ปอเอาไปถึงโรงแรม นั่งเติมปาเข้าโรงแรมเรียบร้อยเม็ด กะนี้เจ้าวันเติมว่าขอจูบสักทีทีน้อง ทีนี้ ผู้หญิงคนนั้นว่ายังไงไหมคะ แม่เจ้าพ่อ ผู้หญิงคนนั้นก็ว่าจูบไม่ได้เติมเออ พี่เติมขา ฉันเพิ่งเติมมูกมาบัดนี้ แล้วทีนี้ ทีนี้เติมว่าแล้วก็หอมแก้มก็ได้ ผู้หญิงคนนั้นว่ายังไง ผู้หญิงว่าหอมแก้มก็ไม่ได้ เพราะแก้มก็เพิ่งเติมปลอมมูกมาค่ะ แล้วทีนี้ พี่เติมก็ว่ายังไงไม่ทราบ เติมว่าแล้วคุยได้ตรงไหนสักนิดนะกะแล้ว รู้แล้วว่ารถเครื่องลายจะดีแม่มาเล่นโดยสาร ก็รู้จักพูดนะพ่อนะ เออ ทีนี้ตัวนั้นว่า แต่พี่ข้างหลังนี่พี่เติมทำใจตอนนี้ทำปลื้อยกไม้ปาดยกกรดมันปลื้อได้จัด กะนี้ แล้วเขาว่ายังไง เขาว่าอีตัวอันพี่เติมว่าอีเอาปลื้อนะคะน้อง เบิกพี่ใกล้ตายจะได้วันแล้ว พ่อก็ไปพูดเขา เออ ทีนี้มึงก็เหมือนกัน กูแรงเรื่องเพื่อน แต่ว่ามึงอันย้วยรักษาตะอ้วนความสาวไอ้นายลูกนะ อีปอนนะ ไม่แต่งงาน ไม่จดทะเบียนแล้วอย่าไปดอนหายมันลูกนะ คนชาย หว่างนี้นี่คนมาจีบแต่มึงเป็นกูรู้ข่าวเป็นนี่ แต่ว่าเขามาทางอีปันโด อีปันมึงก็เหมือนกันนะลูกนะ ค่ะ ถ้ากูรู้ว่ามึงจีตางให้กระรอก บอกตางให้โจร แล้วมึงมากว่ากูฆ่าเสียบยอด หนูไม่ประพฤติแบบนั้นหรอกค่ะพ่อ เออ ไม่ดี ทีนี้หว่างนี้นี่คนมาตั้งเจอของมามากว่าควักอีปันกันเป็นลุ่มตุ้ม นุ่มเก๊กมากว่าตามรถ นุ่มเก๊กยังผ้าตัดเสื้อ ยังแปรงสีฟัน เต็มแจ๊กแจ๊ก แต่ว่าอีปันเออลูกเออ ค่ะ มึงรู้จักกันนะว่าไม่ใช่เขาอีมาจีบมึงแล้วเขายอมมึงกันต่ำซาปานข้าวมาอีปอน กะนี้มึงก็เหมือนกัน ถ้าจีตางให้น้องแล้วบอกตางให้โจรแล้วกูฆ่าแต่มึงก่อยกว้างเที่ยงตา แล้วหว่างนี้คนจีบแต่อีปอนเป็นจริง จะดีแม่มเด่นในวัดก็ยังจีบอีปอน เด่นเรื่องจักโลกทิศตานจูจีบมึงจริงเอออีปอน เขาเป็นพระเป็นเณรเขาไม่ยุ่งกับเราหรอกค่ะ กูไม่เชื่อเณรเป็นนั้น เจ้าชู้ตายโหง ป้อมันตายโหงแล้วลูกเออ เณรเป็นนั้นนั้น ป้อมันนั้นขุนพลผายแห่งนครเวียงทอง ลอบเป็นชู้กับพระระดมภายในวังของกษัตริย์รามินทรา กษัตริย์จับตาย กะนี้กษัตริย์ประหารตายโหงปราบปอน กะนี้เณรเรืองศักดิ์นี่มันต้องตายโหงแล้ว กะนี้เพชฌฆาตตีประหารไอ้เณรเรืองศักดิ์ก็คือเพชฌฆาตจุปัด ก็คือกูนี่แหละลูก แล้วกูควันไหลนอนเรื่องมันตากมากทุกอยู่ก่อยตากวังเที่ยง เขาเป็นพระเป็นเณร เขาจะไปยุ่งอะไรกับเราล่ะคะพ่อ เออ กูไม่เชื่อเณรเป็นนั้น คุณพ่อไปไร่ได้แล้ว เดี๋ยวลิงอะข้าวโพดหมดนะพ่อนะ ใช่พ่อ ไปได้แล้ว เดี๋ยวลิงหาข้าวโพดหมดนะพ่อนะ กูไม่ไปก่อน วันนี้กูตาควันเดนตีก่อน เขาไม่มาแล้วล่ะ ไม่จริง แต่ว่าอย่างนี้ขำแล้วแต่ป้าบาดจิกกันทำว่าเดินจนประตานเลย แต่อยู่ก่อนตรวจอยู่เลย กูเว้นไม่ใช่ตึงวัดตี แต่เขาคงไม่มาแล้วล่ะ เออ กูได้ไม่มาแล้วกัน แต่ว่าปันซื้อมาซื้อตัวเดียว ตาโบเปรตนั้นมาตึงแล้วรูปลอยมาตัวดอนตรงนั้นลูกนะ อีปันนะ อีปอนนะ ตัวเดียวมาลุกกูตึงบ้านทันทีเลย เออ กูไปได้แล้ว พรจ๊ะ ค่ะ พี่พันธุ์ โมนี้พี่ดูว่าเธอเหงาหงอยเศร้าสร้อยยังไงพี่กลนะ คงจะคิดถึงเดนสินะ บ้า เขาเป็นพระเป็นเณร เราไปยุ่งอะไรกับเขา โถเอ้ย พร พี่กินข้าวร้อนมาก่อนน้องนะ อะไรเป็นอะไรพี่รู้ เมื่อคืนเธอนอนจูบรูปถ่ายใคร ไม่ใช่รูปถ่ายเดนเหรอ โถเอ้ย พี่พันธุ์นี่คนพูดเรื่องจริงบ้า ไม่ได้จูบซะหน่อย ใส่บาตรได้แล้วเว้ย ขำละ ไม่รู้ได้ดมเลยว่าเจ้าเนาะ ได้ยินเสียงปีกูตอยอยู่ ไปเอาข้าวมาใส่บาตรให้เดนสิจ๊ะพร ดูสิ เดนยืนสงบเสงี่ยมน่ารักจะตาย พระเดนเขาไม่ยืนเกินสามสี่กั้นใจหรอกนะน้องนะ บ้า คนอะไรไม่รู้เจ้าชู้จะตาย ใช่แล้วเดน ยักคิ้วแล้วร้อยเดียว แหมมึงกลัวเอาว่าโกนหลานเพียงคิ้วไม่โกนไหวยาวเหมือนกันหนู อยากอยู่เปลือบเปลือบเปลือบหน้ายิงกับปางหนู หน้าจัดกระบอกปืน ปลาเด่นเราโกนหัว แล้วกำได้มั่ง อ๋อ ปลาเด่นนี่เขาโกนแม่ใจตองเหรอ เกจ้าโล เกจ้าคนโลมาป้อม เกจ้าคนโล เกจ้าป้อมโลมาคน เออ เล็กไอ้ตุก ก็โกนแม็กไปเรื่อยไหม ขี้ออก ไม่ยอขี้ออกคือ ในวันก่อนนี่กูเห็นปอหลวงนั่งใกล้รอว่าม้อยกลักกลักของปอหลวง โบ้ยหลายตอกเหลา ปัดเด้ออย่าม้อยหลายตอก ดำมั่งก็มั่งเลย กูเพิ่งก้าวเนี่ย อู้ วันนี้วันเด็กเหลา โบ้ยหลายตอก ไอ้เปรต ไปเอาข้าวมาใส่บาตรให้เดนสิจ๊ะ ดูสิเดนยืนสงบเสงี่ยมน่ารักจะตาย ไม่รู้ เดนเจ้าชู้จะตาย พี่พันธุ์ครับ จ้า พี่พันธุ์บอกว่ารักเดนมากไม่ใช่เหรอครับ ถูกต้อง พี่รักเดน พี่สาบานได้นะว่าพี่รักเดนมากกว่าน้องสาวพี่จะอีกนะ ถ้าพี่รักเดนนี่พี่ช่วยไปบอกน้องพรด้วยนะว่าในโลกนี้นี่ไม่มีสัตรีใดนางใดอีกแล้ว ที่จะทำให้เดนรักได้ เดนรักแต่เป็นพรคนเดียวเท่านั้น ได้ บอกด้วยนะ บอกเธอด้วยว่าหัวใจที่สุจริต ซื่อสัตย์สุจริตดวงนี้จะขอมอบไปแทบเท้าน้องพรคนเดียวเท่านั้น บอกเธอว่าพรนี่คือดวงประทีปที่จะนำทางเดนไปสู่ความรุ่งเรืองในอนาคต น้องพรคือดวงดาวในความรู้สึกของเดน เดนขาดพรก็เหมือนท้องฟ้าที่ขาดดวงอาทิตย์ มันจะมืดมิดไปชั่วนิจนิรันดร์ บอกเธอด้วยนะ จ้า แล้วพี่จะบอกให้ จะพี่ไปเอาข้าวมาใส่บาตรให้เดนนะ ครับ เปิดบาตรสิจ๊ะ อุ้ย จะจับมือพี่ทำไม พระเดนจับมือผู้หญิงที่เรานับถือเป็นพี่สาวไม่เป็นอาบัติหรอก ปล่อยมือพี่เดี๋ยวนี้ เดี๋ยวคนมาเห็นน่าเกลียด ไม่น่าเกลียดหรอกครับ ผู้หญิงที่เรานับถือเหมือนพี่เหมือนแม่นี่ ไม่อาบัติแล้วก็ไม่น่าเกลียด อะไร ผู้หญิงที่เรานับถือเหมือนแม่เหมือนพี่ ไม่น่าเกลียดกับ ตอยแย่งไปจมรังแล้วก็ไม่น่าเกลียด ไอ้เปรต ขอบคุณ เปิดบาตรสิจ๊ะ ครับ พี่ไปแล้วนะ ครับ เอา นั่งลงทำไม ฉันตรงนี้ดีกว่า เหนื่อยตายโหงแล้ว ไปหน้าบ้าน มาฉันเปรตอยู่ที่หน้าไดก็ว่ากันแล้ว โอ้